بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވި ފަދައިން މި މަހުން ފެށިގެން ހަފްތާއަކު އެއްދުވަހު، ހަފްތާއަކު ކޮންމެ ހޯމަ ދުވަހެއްގަ އިރާދަކުރެއްވިއްޔާ، 10އަކުން 11އަށް ނޫސްވެރިންނާ ބައްދަލު ކުރާނެ ކަމަށް ދެންނެވިން. ބަންދު ދުވަހެއް ނޫނިއްޔާ ދަތުރެއް ނޫނިއްޔާ އެފަދަ ކަމަކާ ގުޅިގެން ބައްދަލު ނުބޭއްވޭ ކަހަލަ ކަމެއް ދިމާ ނުވާހާ ހިނދެއްގަ އިރާދަކުރެއްވިއްޔާ ކޮންމެ ހޯމަ ދުވަހަކު އަޅުގަނޑު ނޫސްވެރިންނާ އެކީގަ އެއްގަޑިއިރު 10އަކުން 11އަށް ހޭދަ ކުރާނެ ކަމަށް. އެހެން އޭގެ ފުރަތަމަ ބައްދަލުވުމަށް މަރުޙަބާ ދަންނަވަން. ފުރަތަމަ ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ދެތިން ކަމެއް ފުރަތަމަ ހިއްސާ ކޮށްލާނަން. މިހާރު މި ދިމާވެގެން މިއުޅޭ މެދުއިރުމަތީގަ ހިނގަމުންދާ ހަނގުރާމަޔާ ގުޅިގެން ސަރުކާރުން ކުރަމުންދާ ކަންތައްތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން. ތިބޭފުޅުންނަށް މިހާރު އެނގިވަޑައިގަންނަވާ އޮންނާނެ މި މިނިސްޓީރިއަލް ކޮމިޓީއެއް އަޅުގަނޑު އެކުލަވާލާފަ، އެ ކޮމިޓީގެ ފަރާތުން އެ ދުވަހު މެންދުރުފަހު ހަމަ މަސައްކަތް ފެށި، ހަނގުރާމަ ފެށުނު ދުވަހު މެންދުރުފަހު. މި ކަމާގުޅޭ ހުރިހާ ދާއިރާއަކުން އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތައް އެބޭފުޅުން ގެންދަވަނީ ކުރައްވަމުން. އޭގެ ތެރޭގަ މެދުއިރުމަތީގަ ތިބި ދިވެހިންގެ ހާލަތު ބެލުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. ވަރަށް ގިނަ ދިވެހިން އުޅެމުންދާ ހިސާބެއް އެއީ. ޔޫއޭއީގަ ހާއްސަކޮށް އަދި އެހެން ދިމަދިމާލުގަ ވެސް ކިޔަވާ ކުދިންނާ އެކި ކަހަލަ ބޭނުންތަކަށް ގޮސް ތިބި ވަރަށް ގިނަ ދިވެހިން އެބަ ތިބި. އެހެންވީމާ، ފޮރިން މިނިސްޓްރީގެ ސައިޑުން ކުރަންޖެހޭ ކަންކަމާ އަދި ކިޔަވާ ކުދިންނާ ގުޅިގެން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ކުރާ މަސައްކަތްތަކާ މި ހުރިހާ ކަމެއް ވެސް އެ ގެންދަވަނީ ވަރަށް ގާތުން ބަލަމުން. އިރާދަކުރެއްވިއްޔާ ހަމަ އެއްވެސް ކަހަލަ މި ގެއްލުމެއް ނޫނީ ކަންބޮޑުވުމެއް ދިމާވާ ކަހަލަ ކަމެއް ދިވެއްސަކަށް ދިމާވެފައެއް އަދި ނުއެއްވޭ. ދެން އަޅުގަނޑުމެން ވަރަށް ގާތުން އިރާދަކުރެއްވިއްޔާ ކަންކަން ބަލަމުން އެބަ ގެންދަން. އަދި އޭގެ އިތުރަށް ރާއްޖެއަށް، ރާއްޖޭގެ އިޤްތިޞާދަށް މިކަމުގެ ސަބަބުން ކުރަމުންދާ އަސަރުތަކާ ގުޅިގެން އެކަން މިނިމައިޒް ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަން ވެސް ހަމަ ކަމާ ގުޅޭ ހުރިހާ އިދާރާތަކުން އެ ގެންދަވަނީ މަސައްކަތްތައް ކުރަމުން. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް ޚާއްޞަ ގޮތެއްގަ މީގެ އަސަރުތަކެއް ކުރޭ. އެއީ ވަރަށް ގިނަ ޓްރާންސިޓް ފްލައިޓްތައް މި އަންނަނީ މެދުއިރުމަތީގެ އެކި އެކި އެއާލައިންތަކުން އެކި އެކި އެއާޕޯޓްތައް ބޭނުންކޮށްގެން. މިހާރު އެއާ ސްޕޭސް ކްލޯޒް ކޮށްފަ ހުރި ތަންތަން އެއީ. އެހެން އޭގެ ސަބަބުން ކޮންމެ ގޮތެއް ވިޔަސް ރާއްޖޭގަ ނުފުރިފަ އެބަތިބި ވަރަށް ގިނަ މީހުން. ރާއްޖެ އަންނަންވީ މީހުންނަށް ނާދެވި، އަދި އޭގެ ސަބަބުން ފުރަންވީ މީހުންނަށް ނުދެވި ލަސްތަކެއް ދިމާވެފަ އެބަހުރި. އެހެންވީމަ އެމީހުން ރާއްޖޭން ފުރުމަށްޓަކާ އޯލްޓަނޭޓިވް ރޫޓްސްތައް ހޯދަދިނުމާ، މި އެހެނިހެން ގޮތްގޮތުން ރާއްޖޭން ބޭރަށް ދެވޭނެ ގޮތް ފަހިކޮށްދިނުމާ މިކަންކަން ވެސް ވަރަށް ރަނގަޅަށް ވަރަށް ގާތުން އެބަ ކުރިއަށްދޭ. އަދި ރާއްޖެ އަންނަ ޓޫރިސްޓުން މެދުއިރުމަތި ބޭނުން ނުކޮށް، ރާއްޖެ އާދެވޭނެ ގޮތް އެ ކަމާ ބެހޭ އެއާލައިންތަކާ ވާހަކަ ދެއްކުމާ، އެޖެންޓުންނާ ވާހަކަ ދައްކައިގެން ވެސް އަންއިންޓަރަޕްޓެޑްކޮށް އެކަން ގެންދެވޭނެ ގޮތްތައް، ޔޫރަޕުގެ އެކި ތަންތަނުން އަންނަ ފަރާތްތައް ވެސް މި އާދެވޭނެ ގޮތް ވާހަކަ ދައްކާ މިހާރު ބައެއް ފްލައިޓްތައް އެގޮތަށް އޮޕަރޭޓް ވެސް އެބަ ކުރޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ޓޫރިޒަމްގެ ދާއިރާއިން އަންނަ އިމްޕެކްޓް މިނިމައިޒް ކުރުމުގެ މަސައްކަތް ވަރަށް ގާތުން އެބަ ކުރިއަށް ގެންދާ. ދެން ހަމަ އޭގެ އިތުރަށް މި ތެލަށް ބަލާއިރުގަ ތެލަށް އިރާދަކުރެއްވިއްޔާ އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް އަދި އަޅުގަނޑުމެންނަކަށް ދިމަލެއް ނުވޭ. އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅަށް މި އެކަން އޮތީ ހަމަޖެހިފަ. އެއްވެސް ވަރަކަށް ތެޔޮ މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ނުލިބޭނެ ކަހަލަ ގޮތަކަށެއް އަދި ނެތް އެއްވެސް ކަހަލަ ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ތެލުގެ އިޝޫއެއް ނެތް. ކާބޯތަކެތީގެ އިޝޫއެއް ވެސް ނެތް. އެކަންތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު މި ގެންދަނީ. އެ މައިގަނޑު ގޮތެއްގަ ތެލާ ކާބޯތަކެއްޗާ ޓޫރިޒަމްއާ މި ތިން ދާއިރާގަ މިއޮތީ އަޅުގަނޑުމެން އެޑްރެސް ކުރާ ކަންތައްތައް މިކަމާ ގުޅިގެން. އެހެންވީމަ މިކަންކަމަށް މި ގެންދަނީ ވަރަށް ގާތުން ބަލާ އެޑްރެސް ކުރަމުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތި، ކަންބޮޑުވުމެއް ނެތި ކަންކަން އިރާދަކުރެއްވިއްޔާ ބެލެހެއްޓެމުން އެބަދޭ. ދެން މި ދެންނެވި ފަދައިން ދިވެހިންގެ ހާލަތު ބެލުމުގެ ކަންތައް ވެސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދާ. ދެން މި ގައުމުތަކުގެ، އަރަބި އިސްލާމީ ގައުމުތަކުގެ ވެރިންނަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ގުޅާ ވާހަކަ ދެއްކުން، ރާއްޖޭގެ ސަޕޯޓް އެ ފަރާތްތަކަށް އޮތްކަން ދެންނެވުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން. މިހާރު ރޭގަ އަޅުގަނޑު ވާނީ ޔޫއޭއީގެ ރައީސާ ވާހަކަ ދައްކާ ފޯން ކޯލެއްގަ. ރާއްޖޭގެ ސަޕޯޓް، ޔޫއޭއީއަށް މި ދިމާވެގެން އުޅޭ، ދެމުންދާ ހަމަލާތައް، އީރާނުން ދެމުންދާ ހަމަލާތައް ގުޅިގެން ލިބެމުންދާ ގެއްލުންތަކާ ގުޅިގެން، މީހުން ވެސް މަރުވޭ އެބަ، އިމާރާތްތަކަށް ވެސް ގެއްލުން ވޭ އެބަ. އެކަމާ ގުޅޭގޮތުން ރާއްޖޭގެ ފަރާތުން ދިވެހި ރައްޔިތުންގެ އެބޭފުޅުންނާ އެކީގަ އެކުގަ ތިބިކަން ދަންނަވާފާނެ. ދެން މިއަދު އިރާދަކުރެއްވިއްޔާ މި ޕްރެސް ކޮންފަރެންސަށް ފަހު މެންދުރު އަދި މެންދުރު ފަހު އެބައޮތް އިތުރު ފޯން ކޯލްތައް. މި ސައުދީ ކްރައުން ޕްރިންސް އަދި ގަތަރުގެ އަމީރު އަދި ބަހްރޭންގެ ރައީސް އަދި އޮމާން ވެސް ފޯން ކޯލް އިރާދަކުރެއްވިއްޔާ އެބައޮތް. މެންދުރު ފަހު ހަމަ އަޅުގަނޑު މި ސޭމް މެސެޖު ދޭނަން ރާއްޖޭގެ ރައްޔިތުން ތިބީ މި ކުރިއަށްދާ މި ވަރަށް ނުރައްކާތެރި ހަނގުރާމައިގަ ދިވެހި ރައްޔިތުން ތިބީ އެ ހުރިހާ ގައުމުތަކުގެ ރައްޔިތުންނާ އެކުގަކަން. އެކުވެރިކަން އަޅުގަނޑުމެން މި ދަންނަވާދިނުމުގެ ގޮތުން، އަޅުގަނޑުމެން ކަން ބަޔާން ކުރުމުގެ ގޮތުން އިރާދަކުރެއްވިއްޔާ، އެ ގާތް ގުޅުން އިރާދަކުރެއްވިއްޔާ، މިދަނީ ހަމަ އެސްޓެބްލިޝް ކުރަމުން ނޫނީ އިތުރަށް ހަރުދަނާ ކުރަމުން. ހަގީގަތުގަ މީ ވަރަށް ނުރައްކާތެރި ގޮތެއްގަ ހިނގަމުންދާ ކަމެއް. ރާއްޖެއަށް އޭގެ އަސަރު މި ކުރަނީ، ރާއްޖެއަކީ ވަރަށް ބޮޑަށް ޓޫރިޒަމްއަށް އަދި ކާބޯތަކެއްޗާ ތެލަށް މެދުއިރުމައްޗަށް ޑިޕެންޑް ވެފަ އޮތް ތަނަކަށް ވާތީވެ. އެހެންވީމަ، ރާއްޖޭގެ މަސްލަހަތު ހިމާޔަތް ކުރުމުގެ ގޮތުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތައް މި ގޮތުން މި ގެންދަނީ ކުރަމުން. އާދެ، އެހެންވީމަ އެއީ އެ ހަނގުރާމަޔާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ. ދެން އިތުރު ކަމެއް ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން މި ސުކޫކާ ބެހޭ ގޮތުން އަޕްޑޭޓެއް. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ސުކޫކުގެ ވާހަކަ ދަންނަވާލިން. ސުކޫކް ޕޭމަންޓް ކަންތައް ގެންދިއުމަށްޓަކާ ކުރިމުންދާ މަސައްކަތްތަކާ މިހާރު ރާއްޖޭގެ މި ރިޒާވްގަ ފައިސާ ހުރި އަދަދާ ދެން މި ހުރިހާ މައުލޫމާތެއް ވަރަށް ތަފްސީލްކޮށް ރިޔާސީ ބަޔާނުގަ ދިނިން. ދެން އެ މައުލޫމާތުތައް ރިޕީޓެއް ނުކުރާނަން، އެ ވާހަކަތަކެއް ރިޕީޓެއް ނުކުރާނަން. އެހެންނަމަވެސް، ކުރުގޮތަކަށް ދަންނަވާލަންޏާ، މިއަދު ސުކޫކް ޕޭ ކުރަން ޖެހުނަސް ޕޭ ކުރެވޭވަރަށް ފައިސާ އެބަހުރި. މިއަދު މިހާރު ޕޭ ކުރަން ޖެހުނަސް ޕޭ ކުރެވޭވަރަށް ފައިސާ އެބަހުރި. އާދެ، 500 މިލިއަން ޑޮލަރުގެ ސުކޫކް 8 އޭޕްރީލް 2026ގަ ސަރުކާރުން ދައްކަން ވާނީ ނިންމާފަ. އެއީ ދައްކަން ޖެހޭ ދުވަސް. 8 އޭޕްރީލް 2026ގަ. ދެއްކުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން އަތުގަ ރައްކާކޮށްފަ އެބަހުރި 650 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ފައިސާ. 500 މިލިއަން ޑޮލަރު ސުކޫކް ދައްކާ ބާކީ ވެސް އެހެން 150 މިލިއަން ޑޮލަރު ގިނަ ހުންނާނެ. މި 650 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ފައިސާގެ ތެރެއިން ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް، އެސްޑީއެފްގަ 320 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ މިހާރު ވެސް އެބަހުރި ރޭގަ ނިޔަލަށް. ރޭގަ ނިޔަލަށް 320 މިލިއަން ޑޮލަރަށްވުރެ ގިނައިން ރައްކާކޮށްފިން. އަދި ޔޫޒަބަލް ރިޒާވްގަ 330 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ފައިސާ އެބަހުރި. އެހެންވީމަ ޖުމްލަ 650 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ފައިސާ މިހާރު ވެސް އެބަހުރި އަޅުގަނޑުމެން އަތުގަ ރައްކާކޮށްފަ. މި ފައިސާ މި ދެންނެވިހެން 8 އޭޕްރީލް އެއީ ދައްކާ ދުވަސް. އެ ދުވަހަށް އިރާދަކުރެއްވިއްޔާ މި ތައްޔާރުވެފަ. އަޅުގަނޑުމެންގެ ގްރޮސް ރިޒާވްގަ މިހާރު ރާއްޖޭގެ ތާރީހުގަ ދުވަހަކުވެސް ގްރޮސް ރިޒާވް މައްޗަށް ނުދާވަރަށް މިވަނީ ގެންދެވިފަ. 1.27 ބިލިއަން ޑޮލަރު އެބަހުރި. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވި އަދަދުވެސް އެއީ ރެކޯޑެއް. އަދި ރެކޯޑަށްވުރެ މައްޗަށް މިހާރު ރިޒާވް މައްޗަށް ގޮސް މިވަނީ. ދެން މި ހުރިހާ ކަމަކީ އަޅުގަނޑުމެންނަށް މި ދިމާއިން އުޅޭ މެދުއިރުމަތީގަ އުޅޭ ކަންތަކާ ގުޅިގެން އަންނަ އިމްޕެކްޓަށް ވެސް މެނޭޖް ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ލުޔަކަށްވޭ. އަދި އިތުރު ފައިސާ، މި އަހަރު އެކި ކަންކަމަށް އިތުރު ފައިސާ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ވެސް ކަމާ ބެހޭ އެކި ފަރާތްތަކާއެކީގަ ވަރަށް ކާމިޔާބު ޑިސްކަޝަންސްތައް، މުއާމަލާތްތައް އެބަ ކުރިއަށްދޭ. އެ މުއާމަލާތްތައް ގާތްގަނޑަކަށް ނެގޯސިއޭޝަންސްތައް ކޮންކްލޫޑް ކުރެވޭ ހިސާބަށް ވަނީ ގޮސްފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އެއްވެސް ކަންބޮޑުވުމެއް ނެތް ބޭރުގެ މި ދަރަނި ދެއްކުމުގަ. ހަމަ އެއްވެސް ވަރެއް ކަންބޮޑުވުމެއް ނެތް. މިއަދު ދައްކަން ޖެހުނަސް ދެއްކޭވަރަށް ފައިސާ އެބަހުރި. އެހެންވީމަ، އެ ކަންތައް ވެސް މިއޮތީ މިގޮތަށް. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މި މެނޭޖް ކުރަން މިދަނީ، އަޅުގަނޑުމެން ރާއްޖޭން ބޭރަށް ދައްކަން ހުރި ދަރަނި ދެއްކޭ ގޮތަށް ކަންކަން ކުރަމުން، ރާއްޖޭގެ އެތެރޭގަ އެކި ފަރާތްތަކަށް ދޭން ހުރި ފައިސާ ވެސް ދެމުން. ކުރިން ހަފްތާއަކީ ވެސް މިގޮތުން ކުދި ވިޔަފާރިތަކަށް ރާއްޖޭގަ މަސައްކަތްކުރާ ކުދި ވިޔަފާރިތަކުން ނޫނީ ކުންފުނިތަކުން ސަރުކާރުން ކޮށްފަހުރި މަސައްކަތްތަކަށް ދޭން ހުރި ފައިސާގެ ތެރެއިން މަދުވެގެން 200 މިލިއަން ރުފިޔާ ދޭނެ ހަފްތާއެއް. ކޮންމެ ހަފްތާއަކުވެސް ކޮންމެސް އަދަދެއް އެބަ ދޭ. އަޅުގަނޑު މި އިސްކަން މި ދެނީ ކުދި އަމައުންޓްސްތަކުން ޕޭކުރަން ހުރި ވެންޑަރސްތަކަށް. މިއަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ދޭނީ 1 މިލިއަން ރުފިޔާއަށްވުރެ މަދުން ފައިސާ ދޭން ހުރި ބިލްތަކަށް. މިއަންނަ ހަފްތާގަ އެކަނި 200އެއްހާ މިލިއަން ރުފިޔާ މި ދެންނެވީ ސަރުކާރުގެ މަސައްކަތް ނަގާ މަސައްކަތްކޮށްފަ ފައިސާ ލިބެންޖެހޭ ފަރާތްތައް. އެ ޕޭމަންޓްސްތައް ކޮންޓިނިއުސްލީ މިދަނީ ދެމުންނޭ. މިއަންނަ ހަފްތާ އެކަނިވެސް 200 މިލިއަން ދޭނަމޭ. އެހެންވީމަ އެގޮތަށް އެކި ފަރާތްތަކަށް ދޭންޖެހޭ ފައިސާ ދެމުން އަޅުގަނޑު މި ގެންދަނީ. މި ބޭރު ފައިސާ ބެހޭ ގާނޫނުގެ ދަށުން މާރުކުރާ އަދަދުވެސް އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ބަޔާންކުރިން. އެއަށް ފަހު، އޭގެ ފަހުން މި އަހަރު ތެރޭގަ، މި މަހުގެ ނިޔަލަށް، މިދިޔަ މަހުގެ ނިޔަލަށް 116 މިލިއަން ޑޮލަރު މާރުކޮށްފައިވޭ. މި އަހަރުގެ ފެބްރުއަރީ މަހުގެ ނިޔަލަށް 116 މިލިއަން ޑޮލަރު މާރުކޮށްފަވަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އިޤްތިޞާދީ ކަންތައްތައް އޮތީ. އެއްވެސް ވަރެއްގެ ކަންބޮޑުވެ ކަންކަމެއް ނެތް. ވަރަށް ވަރުގަދަ އިޤްތިޞާދެއް އޮތީ. ވަރަށް ފުޅާވަމުންދާ އިޤްތިޞާދެއް އޮތީ. ވަރަށް ބާރަށް ފުޅާވެ ކުރިއަރަމުންދާ އިޤްތިޞާދެއް އޮތީ. އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ކުރިއަށް އޮތްތާގަ އިތުރަށް ރަނގަޅުވާނެ. އެހެންވީމަ އެއީ އެ ކަންތައްތައް އޮތް ހިސާބަކީ. އާދެ، މި ދެ ކަންތައް އަޅުގަނޑު ދަންނަވާލާފަ. މިހާރު މި ޕްރެސް ކޮންފަރެންސް ގެންދިޔުމަށް ކަނޑައެޅިފައި އުސޫލު ރައީސް އޮފީހުގެ ވެބްސައިޓުގަ ޝާއިޢުކުރެވިފައިވާ އުސޫލާ އެއްގޮތަށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑު ތިބޭފުޅުންނަށް ނަންބަރު ތަރުތީބު ނެގިފައިވާ ގޮތަށް ކުރިއަށް ގެންދިޔުމަށް ފުރުސަތު ދޭނަން. ފުރަތަމަ އެއް ނަންބަރު ލިބިފައިވަނީ އަދަދު ނޫހަށް. އަނެއް އަޅުގަނޑު ޝަހުޒާން އަދަދު ނޫހުން. ދެން މިއަދުގެ އުސޫލު ތި ވިދާޅުވި ގެޒެޓް ކޮށްފަ އޮންނާނެ ކަމަށް. އޭގެ އޮތީ ފުރަތަމަ ބުރުގަ ދެ ސުވާލު ކުރެވޭނެ ކަމަށް. އެހެން އަޅުގަނޑު ސުވާލެއް ނުކުރާނަން. މީ އަޅުގަނޑު ކަންބޮޑުވުމެއް ގޮތުގަ ހިއްސާ ކުރާނެ. އެއީ މިދިޔަ އަހަރުގަ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މަނިކުފާނު އަޅުގަނޑުމެން އެދުވަހުގަ ހާޒިރުވި ނޫސްވެރިންނަށް ވެވަޑައިގެންނެވި ވައުދެއް ސިޔާސީ މުވައްޒަފުންގެ އަދަދު ހާމަކުރަން ފިނޭންސް މިނިސްޓަރަށް އަންގަވާނެ ކަމަށް އަދި ސިޔާސީ މުވައްޒަފުންނަށް ކުރާ ޚަރަދު ނޫސްވެރިންނަށް އެ މައުލޫމާތު ދެއްވަން ފިނޭންސް މިނިސްޓަރަށް އަންގަވާނެ ކަމަށް. އޭގެ ފަހުން ރައީސް އޮފީހުން ވަނީ ސިޔާސީ މުވައްޒަފުންގެ މައުލޫމާތު ކަމަށް ބުނެ 922 އެއީ އަދަދު ކަމަށް ބުނެ މައުލޫމާތެއް ހިއްސާކޮށްފަ. އެހެންނަމަވެސް އޭގަ ޖުމްލަ ހުރިހާ ސިޔާސީ މުވައްޒަފުންގެ އަދަދު ނުހިމެނޭތީވެ، އާރްޓީއައި މެދުވެރިކޮށް އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީއަށް މަނިކުފާނު ވިދާޅުވި ގޮތަށް އެ މައުލޫމާތު ހޯދަން ހުށަހެޅީމު. އެހެންނަމަވެސް އިންފޮމޭޝަން ކޮމިޝަނަރު އަމުރުކުރުމުން ވެސް އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ދީފައެއް ނުވޭ. ފިނޭންސް މިނިސްޓްރީން ބުނެފަ ވަނީ އެ މައުލޫމާތު ނޭނގޭ ކަމަށް. އެހެންވީމަ އެ ސުވާލު ތަކުރާރު ކުރާކަށް އަޅުގަނޑު ނެތިން. މަނިކުފާނު އަޅުގަނޑުމެންނަށް ވެވަޑައިގެންފައި ވައުދެއް ވީމަ ސިޔާސީ މުވައްޒަފުންގެ އަދަދު އަދިވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަދި ޚަރަދު ކުރާ ވަރުވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެ އަދަދު ވާނީ ރައުންޑް ތި ދެންނެވި ފަދައިން މި ރައީސް އޮފީހުން އިއުލާން ކޮށްފަ. ދެން އެ ފަހުން ބަދަލެއް އައިސްފަވާނަމަ އެ ބަދަލުވެސް އަޅުގަނޑުމެން ފަހުން ކުރިއަށް އޮތްތާގަ ހާމަކުރާނަން. ރައީސް އޭގަ ހުރިހާ ސިޔާސީ ޑިސްކަޝަން ގެންދެވޭ ގޮތަކަށް ނޫން. އިނގޭތޯ އެހެން ސުވާލެއް އޮތިއްޔާ ގެންދަވާ. އޭރުން މިހެން ދެން ތިބޭފުޅުންނަށް ފުރުސަތު ލިބޭނެ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ ގާނޫނުލް އުގޫބާތުގެ 510 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފަވަނީ ވަކި ކަމެއް ކުރުމަށް ނުވަތަ ވަކި ކަމެއް ނުކުރުމަށް ޝަރުތުކޮށް ނުވަތަ ވަކި ކަމެއް ނުކުރުމަށް ނުފޫޒު ފޯރުވުމުގެ ނިޔަތުގަ ސީދާ ގޮތުން ވިޔަސް އަދި ނުސީދާ ގޮތުން ވިޔަސް މަންފާއެއް ލިއްބައިދިނުމާ ހުށައެޅުމާ މަންފާއެއް ލިއްބައިދިނުމަށް ނުވަތަ ހުށައެޅުމަށް ވައުދު ވުމަކީ ރިޝްވަތު ދިނުން ކަމަށް. އަދި އެފަދަ އަމަލެއް ކުރާ މީހަކު އެކުރަނީ ކުށެއްކަމަށް. 17 ފެބްރުއަރީ 2026ގަ ސިނަމާލެ އަދި މާލެހިޔާ ރައްޔިތުންނާއެކު މަނިކުފާނު ބޭއްވެވި ބައްދަލުވުމުގަ މަނިކުފާނުގެ އަރިހުގަ ޕީއެންސީން މޭޔަރުކަމަށް ވާދަކުރައްވާ ކެންޑިޑޭޓް މޫސާ އަލީ ޖަލީލް އަދި ހަމަ މިހާރުގެ ޑެޕިއުޓީ މޭޔަރު އަރީޝް އިންނަވަނިކޮށް މަނިކުފާނު ވަނީ ވައުދެއް ވެވަޑައިގެންފަ ޖުމްލަ 16 މިލިއަން ރުފިޔާ އެ ރައްޔިތުންނަށް ދިނުމަށް. ގާނޫނުލް އުގޫބާތުގަ މިބުނާ އެ ދެ ޝަރުތު އެ ބައްދަލުވުމުގަ ހަމަވާ ކަމަށް ވަރަށް ގިނަ ބަޔަކު ތުހުމަތު ކުރޭ. އަދި އެކަމަށް އެގޮތަށް އެބޭފުޅުން ދެކެން ވެސް ދެކޭކަން ހާމަކޮށްފަވެސް އެބަވޭ. މަނިކުފާނު ގަބޫލެއް ނުކުރައްވަންތޯ އެއީ ރިޝްވަތު ދިނުން ކަމަށް؟ އިންތިހާބެއް ބޯމަތިވެފަވާ ދަނޑިވަޅެއްގަ މަނިކުފާނު ވައުދެއް ވެވަޑައިގެންފަ އޮތީ އެ ދެ ފްލެޓުތައް ލިބިފައި ތިބި މީހުންނަށް އެ ފްލެޓުތައް ތަޅާލާފަ އާ ފްލެޓުތަކެއް އަޅުއްވާ ދެއްވާނެ ކަމަށް. އެކަން ނުކުރެއްވި އޮއްވާ އިންތިހާބެއް ބޯމަތިވުމާއެކުގަ 16 މިލިއަން ރުފިޔާ ބޭފުޅުންނަށް ދެއްވުމަކީ ރިޝްވަތެއް ގޮތުގަ މަނިކުފާނު ގަބޫލެއް ނުކުރައްވަންތޯ؟ އާދެ، އެއްވެސް ވަރަކަށް ރިޝްވަތެއް ނޫން އެއީކީ. މީގެ މި ފާހަގަ ވަނީ ތިބޭފުޅުންގެ މައުލޫމާތުގެ މި ކީކޭ ދަންނަވާނީ، މައުލޫމާތު ނެތްވަރު އިނގޭތޯ؟ އަޅުގަނޑުގެ މެނިފެސްޓޯގަ ވެސް އޮންނާނެ ކަމެއް އެއީ. މެނިފެސްޓޯގަ ވެސް އަދި އެއާ ގުޅިގެން ރިޔާސީ އިންތިޚާބުގެ އެކި އެކި ކެމްޕޭންގެ ދުވަސްވަރު ވެސް އޮންނާނެ ވާހަކަ ދައްކާފަ. އެހެންވީމާ މައުލޫމާތު ރަނގަޅަށް ފުރިހަމަ ކުރައްވައިގެން ވަޑައިގެން ސުވާލު ކުރެއްވީމާ އަޅުގަނޑު ހިތުން ސުވާލު ކުރަން ވެސް ފަސޭހަވާނެ. މި އޮންނާނެ އަޅުގަނޑު ބަޔާންކޮށްފަ ސިނަމާލެ މާލެހިޔާ ފްލެޓްތަކަކީ ވަރަށް ގިނަ އަހަރު، 990ގަ ފުރަތަމަ ސިނަމާލެ އެކެއް ހުޅުވީ ވެސް. އޭގެ ފަހުން މިވީހާ ދުވަހެއް މިވީ ސިނަމާލެ އެކެއް ދޭއް ތިނެއް، ދެން މާލެހިޔާ އެކެއް ދޭއް، ދެން ވިލިމާލޭގަ ހުންނާނެ ސިނަމާލެ ހަތަރެއް. މިތަންތަން މަރާމާތެއް ނުކުރޭ. ކުޑަކުޑަ ކަމެއް ނުކުރާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މިތަންތަން ހުރީ މީހުންގެ ބޯމައްޗަށް ވެއްޓޭ ހިސާބުގަ. އެހެން އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ތެރޭގަ އެ ވައުދުވީ. އެކި އެކި ޕޯޑިއަމްތަކުން ހުންނާނެ އަޅުގަނޑު މި ބޯ ފޮތެއް، ފޮތް ބައްލަވާ. ފޮތް ބަލާލަން ވަގުތު ނެތީ ކަމަށް ވެދާނެ. އޭގަ އޮންނާނެ ވާހަކަ. އިނގޭތޯ؟ އެހެންމަ އެކަން ކުރުމަށްޓަކާ ތި ވިދާޅުވި ބައްދަލުވުމަކު ނޫން އަޅުގަނޑު ވާހަކަ ދެއްކީކީ ވެސް. ޖެނުއަރީ، މިއަހަރުގެ ޖެނުއަރީ ތެރޭގަ ސީދާ ތާރީހު އަޅުގަނޑު ނޯޓް ކޮށްލެވިފައެއް ނެތް. މިއަހަރުގެ ކުރީކޮޅު ކެބިނެޓް ނިންމުން އޮންނާނެ. އަދި އޭގެ ކުރިން ވެސް އޮންނާނެ ކަމާ ބެހޭ ގޮތުން ކެބިނެޓުގެ މަޝްވަރާ ކުރެވިފަ، ތަންފީޒު ކުރުމަށް މަސައްކަތްތަކެއް ވެސް ކުރެވިފަ. އޭގެ ކުރިން ނުވީ ސިޓީ ކައުންސިލް ތެރެއިން އެއްބާރުލުން މިދިޔަ އަހަރު ތެރޭގަ ނުލިބިގެން. ޖޫރިމަނާތައް މާފް ކުރުން މައިގަނޑު ގޮތެއްގެ އެއް ވައުދަކީ، ސޯޝަލް ހައުސިން ލިބިފަ ތިބި ފަރާތްތަކަށް މުޅި ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގެ ވައުދެއް އެއީ މާފް ކޮށްދޭނަމޭ. އެގޮތުން ކެބިނެޓުގެ 2026ގެ ކުރީކޮޅު ހަނދާންވަނީ ކެބިނެޓުގެ ނިންމާފަ އޮންނާނެ. އަދި ތަންފީޒު ކުރަން ވެސް ކަމާ ބެހޭ ކައުންސިލްތަކަށް ފޮނުވާފަ އޮންނާނީ، ރާއްޖޭގެ ރަށްރަށުގެ އެހެން ރަށްރަށުގަ ހުންނަ ތަންތަނުގަ ޖޫރިމަނާޔާ ހުޅުމާލެޔާ ސިނަމާލެ، މާލެހިޔާ ފްލެޓްތަކާ މިހުރިހާ ތަނެއްގަ ހުރި ސޯޝަލް ހައުސިންތަކުގަ އަރާފަ ހުރި ހުރިހާ ޖޫރިމަނާއެއް މާފް ކުރަން. އެހެން އެއީކީ އިހަކަށްދުވަހު އަޅުގަނޑު ނިންމި ނިންމުމެއް ނޫން އިނގޭތޯ؟ އެހެންވީމަ އެކަން އެއީ އެގޮތަށް. ދެން މިތަންތަން މަރާމާތު ނުކޮށް ހުރުމުގެ ސަބަބުން އެތަންތަނުން ތިބޭފުޅުން ވަޑައިގެން ބައްލަވާލިން ފާހަގަވާނެ ވަރަށް ހާލުގަ ހުރި ހަމަ ޝީޓްތައް ފަޅަފަޅައިގެން ގޮސްގެން މީހުންގެ ބޮލަށް ޝީޓުން ތަންތަން ވެސް ވެއްޓެނީ، ފެން ވެސް ލީކުވަނީ، ފާހަނަތައް ވެސް ހަލާކުވެ ދެން ވަރަށް ބައިވަރު މައްސަލަ އެބަހުރި. އެކަމް އިންސާނުން ދިރިއުޅޭ ތަންތަން. އެމީހުންގެ ބައެއް ފަރާތްތަކަށް އޯން ވެސް ކޮށްފަ ހެރީ މިހާރު. ފައިސާ ދައްކާ ނިންމާ މި މިލްކު ވެސް ކޮށްފަ ހުރި ތަންތަން އެއީ. އެމީހުންގެ އަމިއްލަ ޕްރޮޕަޓީ އެއީ. އެހެން އެތަންތާގަ އުޅޭ އިރުގަ އެމީހުންގެ ދާއިމީ އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ، ރިޔާސީ އިންތިޚާބުގަ މި ވައުދުވި ގޮތަށް، މި އާ އިމާރާތެއް އަޅާފަ އެފަރާތްތައް ބަދަލު ކުރުމުގެ ކަންތައް ގެންދެވެންދެން އެމީހުން އުޅެން ޖެހޭ އެބަ ދެއްތޯ. އެހެން އުޅެވޭނީ ކޮންމެސް ކަމެއް ކޮށްގެން. ސިޓީ ކައުންސިލުން އެ މަރާމާތެއް ނުކުރޭ މިދިޔަ ދެ އަހަރެއް އަދު. އެހެންވީމަ އަޅުގަނޑުމެން ކެބިނެޓުގަ މަޝްވަރާކޮށްފަ ނިންމީ އެތަންތަން މަރާމާތު ކުރުމަށްޓަކާ ރައްޔިތުން އެ ތަންތަނުގެ އޯނަރސުންނަށް ސަރުކާރުން އެހީއެއް ދޭނީއޭ. އެއީ އެތާ އުޅޭ ކަން ވަންޏާ މަރާމާތު ކުރޭނެ ގޮތްތަކެއް ވާންޖެހޭ. މަރާމާތު ކުރުމަށްޓަކާ ކޮންމެ ފްލެޓަކަށް ފައިސާ ދެނީ އެތަން މަރާމާތު ކުރުމަށް. އެތަނަކީ މިދެންނެވި ހަ ފްލެޓް، ހަ ފްލެޓުގެ ތެރެއިން ބައެއް ތަންތަން ވަރަށް ހާލުގަ ހުރި، ވަރަށް ހާލުގަ ތިބެ ވަޑައިން ބައްލަވަން ފެނިވަޑައިގަންނަވާނެ ހަމަ ކޮލަމްތައް ވެސް ފަޅަފަޅައިން ގޮސް ހުންނާނެ ހަމަ ގާތްގަނޑަކަށް އިންޗިއެއްވަރުގެ ބޯމިނުގެ ރެނދުތައް ވެސް ހުންނާނެ ލާފަ. އެހެން ވަރަށް ހާލުގަ ހުރި ތަނެއްވީމަ، ހަގީގަތުގަ ދިރިއުޅެން ވެސް ނުރައްކާވާ ފްލެޓްތައް ހުރެދާނެ ތާގަ. މިތަންތަނަށް ކޮންމެސް ވަރަކަށް މަރާމާތު ކުރުމުގެ ފުރުސަތެއް މުޅި ސަރުކާރުގެ އާއްމު ސޯޝަލް ހައުސިންގ ސިޔާސަތުގަ އޮންނާނެ ކަމެއް އެއީ، މި ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅު ކުރުމަށް ފުރުސަތު ދިނުން. އެ ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން ޖޫރިމަނާ މާފު ކުރުމާ މި ތަންތަން މަރާމާތު ކުރުމަށްޓަކާ މި ފުރުސަތު ދިނީ. އެއީ ސަރުކާރުގެ ވިޔަ ޒިންމާއެއް. ރައްޔިތުން ބިކަހާލުގަ ޖައްސައިގެން އުޅުމަކީ ސަރުކާރަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީކީ އެއްވެސް ހާލެއްގަ ރިޝްވަތެއް ނޫން. އެ ރައްޔިތުން އެހެން އުޅެނީ. އެ ހާލުގަ އުޅެނީ އެ ހަ ފްލެޓް ސިނަމާލެ އެކެއް ދޭއް ތިނެއް. އަދި މި ސިނަމާލެ ހަތަރެއް ވިލިމާލޭގަ ހުރިތަން. އެމެ އެތަން ވެސް ލައިގެން އެތަނަށް ވެސް ކޮންމެސް ވަރަކަށް ހަމަ މަރާމާތު ކުރަންޖެހޭ. މާލެ ހިޔާ އެކެއް ދޭއް މި ހަ ފްލެޓް. މި ހަ ފްލެޓުގަ އުޅޭ މީހުންނަށް މިކަން ދިމާވެގެން މި އުޅެނީ. ދެން އެމީހުންނަށް އެ ހާލު ދިމާވީމާ، އެމީހުންނަށް އަޅާނުލާ ބޭއްވުން އެއީ ކިހާ ބޮޑު އިހުމާލެއްތޯ އަޅުގަނޑުގެ؟ އަޅުގަނޑު އެކަން ކޮށްފިއްޔާ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ޒިންމާދާރު ކަމާއެކީގަ. އަޅުގަނޑުގެ ޒިންމާ އަދާކުރަން. އެހެން އަޅުގަނޑުގެ ޒިންމާ މި އަދާކުރަނީ. އަޅުގަނޑުގެ ވައުދު މި ފުއްދަނީ. އެހެން އެއީ އެކަމު ގޮތަކީ. އަޅުގަނޑު އެ ސުވާލު މި ކުރީ، އިންތިހާބަކާ ދިމާކޮށް އެކަން މަނިކުފާނު ކުރެއްވީމަ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އެބަ ބަޔާނެއް ނެރެފަ، 2012 ޖެނުއަރީގަ. އެ ބަޔާނުގަ އެބައޮތް ބުނެފަ އިންތިހާބަކާ ދިމާކޮށް، އެއްވެސް ބާވަތެއްގެ މަންފާއެއް އެއްވެސް ކަމެއް ހިންގާ މީހުން އެ ކުރަނީ އެ ދެނީ ރިޝްވަތެއް. އަޅުގަނޑުގެ އެއްވެސް ސުވާލެއް، ޝަހުޒާން، އަޅުގަނޑުގެ ސުވާލެއް އެބަ އިނގޭތޯ؟ މި އިންތިހާބަކާ ދިމާކޮށް ތި ޓާމިނޮލޮޖީ ބޭނުން ކުރަން ފަށާނީ ކިހާ ހިސާބަކުންތޯ ނިންމަން އެބަ ޖެހޭނު. އިންތިހާބަކާ ދިމާކޮށް، އެހެންވީމަ މި އިންތިހާބު އަންނާނެ ދޭތެރެތެރެ. އެހެން ކިހާ ހިސާބަކުންތޯ އިންތިހާބާ ދިމާކުރާނީ؟ މިހާރު އަޅުގަނޑުގެ ގޮތެއް ނޫނޭ އިންތިހާބާ ދިމާކުރުމަކީ. އަޅުގަނޑު އިންތިހާބާ ދިމާކުރަންޏާ ރަށްރަށަށް ދާނީ އިންތިހާބާ ދިމާކޮށް ނޫންތޯ ތި ވިދާޅުވާ ގޮތުން ވިއްޔާ. ރަށްރަށަށް ގޮސް މީހުންނާ ބައްދަލުކުރީކީ އިންތިހާބެއް އައިސްގެނެއް ނޫން. އޭރަކު ދިމާވާ ކަމެއް ރަނގަޅުކުރަން އަޅުގަނޑު ލަސްނުކޮށް މަސައްކަތް ކުރާނެ. ގަލޮޅުގެ ރައްޔިތުންނާ ބައްދަލުކޮށްފަ، އެ ރައްޔިތުން ތިބޭފުޅުން ލައިވްކޮށް ބެއްލެވި ބައްދަލުވުމެއް ދެއްތޯ؟ އެ ބައްދަލުވުމުގެ ރައްޔިތުން އެ ވާހަކަ ދެއްކެވި. އޭރު ކުރި އޭގެ ހިސާބަށްވެސް އަޅުގަނޑު މިދެންނެވި ރިޔާސީ އިންތިހާބު ފެށިގެން އަޅުގަނޑު ވެފައި ވައުދެއް ފުއްދުމަށް މަސައްކަތް ކުރަމުންނޭ މި އައީ. ކައުންސިލް ތެރެއިން އެއްބާރުލުން ނުލިބޭތީ ލަސްވެފައި އޮތީ. އެ ބައްދަލުވުން އެ ވާހަކަ ނެންގެވީމާ އިތުރު މަސައްކަތްތަކެއް، އިތުރު ގިޔަރަކަށް އަޅުގަނޑު އެކަން ލީއޭ. އިނގޭތޯ؟ އިތުރު ހިތްވަރެއް ލީއޭ. ސަރުކާރުން ކައުންސިލުން މިކަމެއް ނުކުރިޔަސް ސަރުކާރުން އެކަނިވިޔަސް ޑައިރެކްޓްލީ އެހީތެރިކަމެއް ދީގެން ވިޔަސް ކުރަން ބޭނުންވެޔޭ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ މި ސަރުކާރަކުން ރައްޔިތުން ބިކަހާލުގަ އުޅޭކަށް. އެ ބައްދަލުވުން އޮތީ ޑިސެމްބަރު ހިސާބުގަ ދެއްތޯ ގަލޮޅު ބައްދަލުވުން. އެހެންވީމަ، ޑިސެމްބަރު، ޖެނުއަރީ 5ގަ ކެބިނެޓު ނިންމުން ނިންމި. ލަހެއް ނޫނެއްނު. ދެން އިންތިހާބެއް، އެހެން އިންތިހާބެއް އަންނަ ކަމަށް ވަންޏާ ސަރުކާރު ހުއްޓާލާ އެންމެން ގޭގަ ތިބެން. އެއީކީވެސް ގޮތެއް ނޫނެއްނު. އެހެންވީމަ ދެ ސުވާލު. ނޫން، އަޅުގަނޑު އަދި ދެ ސުވާލެއް ނުވެ ކުރަން. އަޅުގަނޑު މި ބުނީ އަޅުގަނޑު އެ ސުވާލު ކުރި ސަބަބު. ދެން ހަމަ ދެންމެގަ އަނެއްކާވެސް ރައީސް އަޅުގަނޑާ ސުވާލު ކުރީމަ އަޅުގަނޑު ހަމަ ޖަވާބެއް ދީފަ ކުރިއަށް ދާނަން. ވިދާޅުވި އިންތިހާބެއް ބޯމަތިވި ކަމަށް ބަލާނީ ކިހާ ހިސާބަކުންތޯ؟ އަޅުގަނޑު ހިތުން އަޅުގަނޑު އެ ސުވާލު ކުރަން މަޖުބޫރުވީ މަނިކުފާނުގެ އަރިހުގަ، ޕީއެންސީގެ މޭޔަރުކަމަށް ވާދަކުރައްވާ ކެންޑިޑޭޓް އަދި މިހާރުގެ ޑެޕިއުޓީ މޭޔަރު އިންނެވީމަ، އެއީ ކެމްޕޭން ހަރަކާތެއްގަ މަނިކުފާނު އެ ވައުދު ވެވަޑައިގެންނެވީމަ، އަޅުގަނޑު އެ ސުވާލު ކުރީ. މައުލޫމާތު ގޯސް. އަޅުގަނޑު ކުރިން މި ދަންނަވާލި މި ހުރިހާ ތަފްސީލެއް ދީފިން. މާކުރިން ނިންމާފައި ނިންމުންތަކެއް ކަމާ، ކެބިނެޓް ނިންމުމުގެ ޑޭޓުސް ދަންނަވާފިން، ރިޔާސީ އިންތިހާބުގެ ވައުދެއްކަމަސް ދަންނަވާފިން. އެ ބައްދަލުވުމަކީ، އެ ބައްދަލުވުމުގަ އަޅުގަނޑު ކުރިހާސް ކަމަކީ، އެ ހުރިހާ ކަމެއް އަޅުގަނޑު ރިޕީޓް ކޮށްލަދިނީ. މިހިރަ ކަންކަން ހުރީ ނިންމާފައޭ، މިހިރަ ބައްދަލުވުންތަކުގަ މިހިރަ މިކަންކަން ނިންމާފަ، ސިޓީތައް މިހިރީ ފޮނުވާފައޭ، ފިނޭންސާ، ސިޓީ ކައުންސިލާ މިތަންތަނަށް މި ނިންމުންތައް ނިންމާފަ އޮންނާނެ އަންގާފައޭ. ގަލޮޅު ބައްދަލުވުމުގަ ރައްޔިތުން ފާހަގަކުރި ކަންކަމާ ގުޅިގެން މިކަންކަން ކޮށްފީމޭ. It was just reporting to them. އާ ވައުދެއްވީ ތަނެއް ނޫން އެކިއެއް. އެތާކު ނޯންނާނެ އާ ކަމެއް ނިންމާފައެއް ވެސް. މާ ކުރިން ނިންމި ނިންމުންތަކަކާ ކުރަމުންދާ ކަންކަމެއް އެތަނުގަ އަޅުގަނޑު ހުލާސާކޮށްލާ ބަޔާންކޮށްލީ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި މަނިކުފާނުގެ ވައުދެއް، އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލަ ބެލުން އަދި އެމްއެމްޕީއާރްސީ ޚިޔާނާތުގަ ހިމެނޭ ހުރިހާ އެންމެނާ މެދުގަ ފިޔަވަޅު އެޅުން. މި މަނިކުފާނުގެ ޕާޓީން ކުރިއަށް އޮތް ރިޔާސީ، މި މާފު ކުރައްވާތި، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މާލޭގެ މޭޔަރުކަމަށް ވާދަކުރައްވާ ކެންޑިޑޭޓް މޫސާ އަލީ ޖަލީލަކީ، އެމްއެމްޕީއާރްސީ 1 މިލިއަން ރުފިޔާ ނަގުދު ފައިސާ ގޮތުގަ ލިބުނު މީހެއް ކަމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަހުގީގަށް އޮތީ ސާބިތުވެފަ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަހުގީގު ފާހަގަކޮށްފައިވާ ކަންކަމަށް ބަލާއިރުގަ މޫސާ އަލީ ޖަލީލަށް 1 މިލިއަން ރުފިޔާ ލިބުނީ ކުރީގެ ނާއިބް ރައީސް އަހުމަދު އަދީބުގެ އަތުން. އެ ފައިސާއަކީ ކުށްކޮށްގެން ހޯދާފައިވާ ފައިސާކަން އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަހުގީގަށް ވަނީ ސާބިތުވެފަ. މޫސާ އަލީ ޖަލީލަށް އެ ފައިސާއަކީ އެއީ ކުށްކޮށްގެން ހޯދާފައިވާ ފައިސާކަން އެނގޭނެ ކަމަށް ބެލެވޭ ވަރަށް އެކަށީގެންވާ ސަބަބުތައް ހުރިކަން އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަހުގީގު ފާހަގަކޮށްފަވޭ. ޖަލީލް ވަނީ އެ ފައިސާ 1 މިލިއަން ރުފިޔާ، އޭނާގެ އަމިއްލަ އެކައުންޓަށް ޖަމާކޮށް، އަމިއްލަ ބޭނުންތަކަށް ބޭނުންކޮށްފަ. މި މައްސަލަ ގަ ދައުވާ ކޮށްދިނުމަށް އެދި އޭސީސީން 2023 ވަނަ އަހަރުގަ ޕީޖީއަށް ފޮނުވާފަ ވަނީ. ޕީޖީގަ އެ މައްސަލަ މިހާރު މަޑުޖެހިފަ އޮތީ. އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނު ކީއްވެގެންތޯއޭ އެމްއެމްޕީއާރްސީގެ ތެރެއިން، އެމްއެމްޕީއާރްސީގެ ފައިސާގެ ތެރެއިން ކުށްކޮށްގެން ހޯދާފައިވާ ކަމަށް އެ ތަހުގީގީ އިދާރާއަކުން ކަނޑައަޅާފައިވާ 1 މިލިއަން ރުފިޔާ ލިބުނު އަދި އެ ބޭނުންކުރި ބޭފުޅަކު މޭޔަރުކަމަށް ނެރުއްވާ، އެ ބޭފުޅާއަށް ތާއީދު ހޯއްދަވަން މަސައްކަތް ކުރައްވަނީ؟ މި ކެނޑިޑޭޓުން ފޯމު ހުށަހަޅަނީ ގާނޫނުގަ އޮންނަ ހަމަތަކުގެ މަތިން ދެއްތޯ؟ އެ ގާނޫނުގަ އޮންނަ ހަމަތަކަކީ ކުށުގެ ރެކޯޑު ސާފު ކުރާނެ. ކުށުގެ ރެކޯޑު ސާފުކޮށްފަ ހުށަހަޅައިގެން އިލެކްޝަން ކޮމިޝަނުން ބަލައިގަތީމަ ހިސާބުން ކެނޑިޑޭޓަކަށް ވަނީ ވެސް. އެހެންވީމަ، ގާނޫނީ ހަމަތަކުގެ މަތިން އޮންނަ އިޖްރާއަތްތަކުގެ ތެރެއިން ހަމަ ސިސްޓަމްގެ ތެރޭގަ އޮންނަ އުސޫލުތަކުގެ މަތިން ނޫނިއްޔާ ނޯންނާނެ އެއްވެސް ކެނޑިޑޭޓަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އިލެކްޝަން ކޮމިޝަނަކުން ގައިމުވެސް ކެނޑިޑެސީ ދޭނެ ކަމަކަށެއް. އިނގޭތޯ؟ އެއްވެސް ކަމެއް އަނެއް މި ގޯސްކޮށް އޮވެއްޖާ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިހާރު ކެނޑިޑެސީ ލިބިފަ އެކަކުވެސް އެއީ ކުށުގެ ރެކޯޑެއް އޮވެގެން މި ޝަރުތު ހަމަ ނުވާ މީހަކު ހުންނާނެ ހެނެއް. ދެން އަނެއްކާ މި އަޅުގަނޑު ތިކަން ހަބަރު ލިބިގެން، މި ތިކަހަލަ ވާހަކަ ދައްކާތީ އަޅުގަނޑު ބަލާލަން އެޓާނީ ޖެނެރަލް ކައިރި އަޅުގަނޑު އެހިން މި ޗެކްކޮށްލަދޭށޭ ޕީޖީ އޮފީހުން. ޕީޖީގަ ނެތް ކަހަލަ މައްސަލައެއް. އެހެން ތިވެސް ނުބައި މައުލޫމާތެއް ނޫން. ތަންކޮޅެއް ގިނަ މައުލޫމާތު ރަނގަޅަށް ބައްލަވައި ވަޑައިގަތިއްޔާ އަޅުގަނޑު ހިތުން ސުވާލު އެކިއުރޭޓް. މިހާރު އޭޖީ ތުރޫކޮށް އަޅުގަނޑު ޗެކް ކުރީމޭ. ޕީޖީ އޮފީހަކު ނެތޭ ވިދާޅުވި މައްސަލައެއް. އެހެން ނޫނަސް، އެއެއް ނޫން ޕޮއިންޓަކީ. ޕޮއިންޓަކީ ކުށުގެ ރެކޯޑު ސާފު ނުކޮށް، ކުށެއް އޮތްކަމަށް ވާ، އަނެއް، މި ވާ މީހަކު ނޫނިޔާ މި ސާބިތުވާ މީހެއްގެ އެ ރެކޯޑު އޮއްވައޭ ކޮންމެ ގޮތެއްވިޔަސް، ކެނޑިޑެސީއެއް ނުލިބޭނެ. އެއީ ވަކި މީހަކަށް ވެގެން ވާ ގޮތެއް ނޫން. ދެން މި ސަރުކާރަކީ މިނިވަން މުއައްސަސާތަކަށް ބާރު ފޯރުވާނެ ސަރުކާރެއް ނޫން. އެހެންވީމަ އެއީ އޭގެ ޖަވާބު. އެހެންވީމަ ދެވަނަ ފަރާތަށް ފުރުސަތު ދިނުމަށް. އިނގޭތޯ މި ދެ ސުވާލު ކުރެވިއްޖެ. އެހެންވީމަ ދެވަނަ ނަންބަރު އޮތީ ދައުރު މުޒައްޔަން. އާދެ، ރައީސް އެއީ ދޮގު މައުލޫމާތު ކަމަށް ވިދާޅުވީމަ އެއީ ދޮގު މައުލޫމާތެއް ނޫން. ހަމަ އަޅުގަނޑުމެން ހުރިހާ ނޫސްތަކެއް ރިޕޯޓް ކޮށްފަ ހުރި މައުލޫމާތެއް އެ ޕީޖީއަށް ފޮނުވި. އާދެ، ދެވަނަ ފުރުސަތު. އާދެ. އެކަމަކީ އެ އަޅުގަނޑުމެން ދޮގު ހަދަން ހެދެން ނޫން. ހަމަ އަޅުގަނޑުވެސް ދޮގު މައުލޫމާތެއް ނޫން މި ދެންނެވީ. އިނގޭތޯ؟ އެ ތުހުމަތު ކުރީމަ އަޅުގަނޑު ނުކުރަން ރައީސަކަށް ދޮގު ހެދި ކަމަކަށް ތުހުމަތު. އާދެ، އަޅުގަނޑުވެސް ނަހަދަން ދޮގެއް. އިނގޭތޯ؟ އާދެ، ތެންކް ޔޫ. ޝުކުރިއްޔާ ރައީސް. މުޒައްޔަން. މި މުޒައްޔަން ދައުރު ނޫސްގެ ފަރާތުން. ރައީސަށް މި ރަމްޟާން މުބާރަކް ކިޔަން. އަޅުގަނޑު މި ސުވާލަށް ޖެހުމުގެ ކުރިން ރައީސް އަޅުގަނޑުވެސް އެބަ ކަންބޮޑުވަމޭ. މީގެ 8 މަސް ކުރިން އެންމެ ފަހުން ރައީސް ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި އަޅުގަނޑު ރައީސަށް ދެންނެވި ސުވާލެއް އެއީ އިންޑިއާގެ އެއްބަސްވުންތަކާ ގުޅޭގޮތުން. އެދުވަހު ޕްރެސް ކޮންފަރެންސްގަ ރައީސް ވިދާޅުވި، އިންޑިއާ ކުރީ ސަރުކާރުން ހެދި އިންޑިއާގެ ސިއްރު އަސްކަރީ އެއްބަސްވުންތަކުގަ ހުރި މި މިނިވަންކަން ގެއްލޭ ގޮތަށް ހުރި އިސްތިޤްލާލަށް އުނިކަން އަންނަން ހުރި މާއްދާތައް އުނިކުރި ކަމަށް. ރައީސްގެ ރިޔާސީ ވައުދެއް އެއީ އޭރު އިބްރާހިމް މުހައްމަދު ޞާލިޙް ސަރުކާރުގަ މި ހެދި ސިއްރު އެއްބަސްވުންތަކުގަ ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް އުނިކަން އަންނަ ހުރި ކަމެއް ހުރިއްޖެނަމަ އެކަންކަން ހާމަކުރާނެ ކަމަށް ރައްޔިތުންނަށް. އެދުވަހު ޕްރެސް ކޮންފަރެންސްގަ ރައީސް ވިދާޅުވި ޕްރެސް ކޮންފަރެންސް ނިންމާލެއްވުމަށްފަހު ވެސް އަޅުގަނޑަށް އެ މައުލޫމާތު މި ދެވެން އޮތްނަމަ ދޭނެ ކަމަށް. އަދި މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް އެ މައުލޫމާތު ލިބިފައެއް ނެތް. އެ ހަމަ ސިއްރު މައުލޫމާތު ގޮތެއްގަތޯ ތި އަޅު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަޅުގަނޑު ސުވާލަކީ މިއަދު. އަޅުގަނޑު ތި އެއްޗެއް ދަންނަވާލިއިރު ފަސޭހަވާނެ. ގައުމީ ސަލާމަތަށް ނުރައްކާ ކަހަލަ އެއްވެސް ކަމެއް އޮތްނަމަ އަޅުގަނޑު ހާމަ ކުރާނަން. އެހެންވީމަ އެކަހަލަ ކަމެއް ނެތީމަ ނޫނީ އަޅުގަނޑު ހާމަ ނުކުރާނެ. އެހެން ސުވާލަށް ވަޑައިގަންނަވާ. ރައީސް އެދުވަހު ވިދާޅުވީ އެކަހަލަ ކަންކަން އެގްރިމެންޓުން އުނިކޮށްފަވާ ކަމަށް. އެހެންވީމަ މިހާރު މި ސަރުކާރު ވެރިކަމަށް އައިސް އިންޑިއާ ސަރުކާރާ އެކީގަ އޭރު ހަދާފަ ހުރި މި އެއްބަސްވުންތައް އަލުން މި އިސްލާހުކޮށްފަވާ ކަމަށް އެ އެއްބަސްވުންތައް އުނިކޮށްފަ. ދެން އަޅުގަނޑު ސުވާލަކަށްވީ އެދުވަހު ރައީސް ކޮބާތޯ އެ އުނިކުރި ކަންކަމަކީ ކޮން އެއްބަސްވުމެއްތޯ މި ބަދަލު ގެނައީ؟ އެދުވަހު ރައީސް ވިދާޅުވި އެ އެގްރިމެންޓަކީ ކޮބާކަން ވެސް ބުނެވޭކަށް ނެތޭ. އެކަން އޭޖީ އޮފީހާ މަޝްވަރާ ކުރަންފަ ވިދާޅުވާނެ ކަމަށް. އުނިކުރި، އުނިކޮށްފަ އެއްޗިހި ހާމަ ކުރުމަކީ ދެން ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަމަކަށް ވަންޏާ މިހާރަކު ނުހުންނާނެ ގައުމީ ސަލާމަތަށް ނުރައްކާވާ އެއްވެސް ކަމެއް އެއްބަސްވުމަކު. އޭރުގަ ހުރި އެ ބަދަލުތައް ގެނެސް މިހާރު އެއްބަސްވުމަކު ނޯންނާނެ، މި ގައުމީ ސަލާމަތަށް ނުރައްކާވާ އެއްވެސް ކަމެއް. އެހެންވީމަ، އެހެން އެ އުނިކުރި ކަންކަމަކީ ކޮބާކަން ގައުމީ ސަލާމަތަށް ނުރައްކާ ވަންޏާ ހާމައެއް ނުކުރެވޭނެ. އެކަމު ރައީސްގެ ވައުދެއް ނޫންތޯ އެއީ ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަންކަން އެ އެއްބަސްވުންތަކު ހުރިއްޔާ މި އުނިކޮށްފީމޭ، އުނިކޮށްފީމޭ. އެކަންކަން ހާމަކުރާނެ ކަމަށް ރައީސް، އެކަންކަން މައިކް ބަލާލާތީ. މައިކް ޖައްސަވާ، މައިކް ޖައްސަވާ. އޮންކޮށްލައްވާ. އެކަމް ރައީސްގެ ރިޔާސީ ވައުދެއް ނޫންތޯ އެއީ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގެ ފަސޭހަކޮށްލަދޭން. މިހާރު ނޭޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގަ އަޅުގަނޑުމެން ތިކަމާ މަޝްވަރާ ކުރި. އިނގޭތޯ؟ މަޝްވަރާ ކޮށްފަ އެ މައުލޫމާތުތައް އަޅުގަނޑުމެން އެހެރީ ވިތްހޯލްޑް ކޮށްލާފަ. އެހެންވީމަ މި، އެހެންވީމަ ރައީސްގެ ވައުދެއް ނުފުއްދެވޭނެ ނޫންތޯ އެހެން؟ ވައުދު ފުއްދޭނެ އަދި ސައުންޑް ނުދަންނަވަންތޯ އަދި ހާމައެއް ނުކުރާނަމެކޭ. މިވަގުތަށް އަދި ހޯލްޑް ކޮށްލާފަ ހުރީ. ޓައިމިން މުހިންމުވާނެ ދެއްތޯ؟ ފަހުން ހާމަ ކުރައްވާނަންތޯ، އެ ވައުދު ފުއްދަވާނަންތޯ؟ އަޅުގަނޑު ހަމަ ވައުދު ފުއްދާ މީހެއް މިހާތަނަށް ފުއްދަވަމުން މިއައީ. އެހެންވީމަ އެ ސިއްރު މިހާރު ކިތައް ސުވާލު ތި އެ އުނިކުރި ބައިތައް ހާމަ ކުރާނަންތޯ؟ ސުވާލަށް ވަޑައި. މިހާރު އެހެން ބޭފުޅުން އޯކޭ، އަޅުގަނޑު ސުވާލަކީ ރައީސް. ގަޑި 31. އަޅުގަނޑު ސުވާލަކީ 11 ހުއްޓާލާނަން. އޯކޭ، މި ވަރަށް ކުރުކޮށްލާނަން. ދެންމެ ރައީސް މި ސުވާލަށް ހުޅުވާލުމުގެ ކުރިން ވިދާޅުވީ މި އީރާނުން ދޭ ހަމަލާތައް ކުށްވެރި ކުރާ ކަމަށް. އީރާން އެކަންޏެއް ނޫން، އެމެރިކާއިން ވެސް، އީރާނުން ވެސް، އިޒްރޭލުން ވެސް، ހުރިހާ އެ ތިން ގައުމުން އެދޭ ހުރިހާ ހަމަލާއެއް ދިވެހި ސަރުކާރުން ކުށްވެރި ކުރާ. އީރާނުން ދޭ ހަމަލާތައް ކުށްވެރި ކުރާ ކަމަށް ޔޫއޭއީގެ މި ރައީސަށް ގުޅުއްވާ ވިދާޅުވި ކަމަށް. އީރާނުން ހަމަލާ ދިނުމުގެ ކުރިން ރައީސް، އީރާނަށް އިސްވެ ހަމަލާ ދިނީ މި ފަލަސްތީންގަ ޤަތުލުއާންމު ހިނގަމުންދާ މި އިޒްރޭލާ ޔޫއެސް ބައިވެރިވެގެން އެމީހުން ގުޅިގެން، އެ ހަމަލާތަކުގަ މި އީރާންގެ ސުޕްރީމް ލީޑަރ ވަނީ އަވަހާރަވެފަ. އަދި މިހާތަނަށް އައިރު ސަރުކާރުން އެކަމާ ގުޅޭގޮތުން އެއްވެސް ވާހަކައެއް ދައްކާފައެއް ނުވޭ. ދިވެހި ސަރުކާރުގެ މި ދިދަވެސް ތިރިއެއް ނުކުރޭ. މީގެ ކުރިން އަރަބި އިސްލާމީ ގައުމުތަކުގަ ވެރިން މި އަވަހާރަވުމާ ގުޅިގެން އެބަހުރި ހިތާމައިގަ މި ތިން ދުވަސް ބަންދުކޮށްފަ ނޫނީ ދިދަ މި ތިރިކޮށްފަ. މިހާތަނަށް އައިރު ސަރުކާރުން މިއޮތީ ހިމޭނުން. ހިމޭނުން އޮތުމަކީ ސަރުކާރުން މި ހަނގުރާމައިގަ، އިޒްރޭލާ އެމެރިކާގެ މި ފަޅި އިހްތިޔާރު ކުރުންތޯ ކީއްވެގެންތޯ މިހާތަނަށް އައިރު ސަރުކާރުން، އެގޮތަށް މި އެއްޗެއް ނުބުނެ މި އޮތީ؟ މި ސަރުކާރުގެ ސްޓޭންޑް ވަރަށް ސާފު ނޫންތޯ؟ އަޅުގަނޑުމެން ނެރުނު ބަޔާނުގަސް އޮތީ މި ހަމަލާ ދެނީ ތިން ފަރާތެއް. އެހެން އަޅުގަނޑު މި އޮތީ ހުރިހާ ފަރާތްތަކުން އެ ކުރާ ކަންތައް އެއީ ހަމަ ސަރުކާރުން ވަރަށް ދެކޮޅު ކަމެއްކަން ބަޔާންކޮށްފަ އެކަން ހުއްޓާލާ، ހަނގުރާމަ ހުއްޓާލުމަށް ސަރުކާރުން ގޮވާލާފަ. ދެން ފެނިވަޑައިގަންނަވާނެ މިދިޔަ ދެ ދުވަސް ތެރޭގަ އެ ބަޔާނުގެ އިތުރަށް ކަމާ ގުޅޭ ސެކްޓޯރަލް ބަޔާންތައް ވެސް އެއްކަމެއްގަ އެންމެ ގިނައިން ދެ ދުވަހެއްގެ ތެރޭގަ ބަޔާން ނެރެފަ އޮންނާނެ މި މައްސަލާގަ. މި އިކޮނޮމި މިނިސްޓްރީން ނެރެފި، ޓޫރިޒަމް މިނިސްޓްރީން، ފިނޭންސް މިނިސްޓްރީން، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން، އިސްލާމިކް މިނިސްޓްރީން، މި ހުރިހާ ތާކުން މި މައްސަލައާ ގުޅިގެން ބަޔާންތައް ވެސް ނެރެފި. ސަރުކާރު ސްޓޭންޑް ވަރަށް ސާފު. ދެން އަޅުގަނޑު އެވަރުން ވެސް ނިންމާ ނުލާން ވެގެން ސީދާ މި އީރާނުން އެ ހަމަލާ ދޭ ގައުމުތަކުގެ ވެރިންނަށް މިދަނީ އިރާދަކުރެއްވިއްޔާ ފުރުސަތު ލިބޭހާ އަވަހަކަށް ގުޅަމުން. މިދެންނެވި ފަދައިން ރޭގަ އެއް ކޯލް، މިއަދު މެންދުރުފަހު އިރާދަކުރެއްވިއްޔާ އިތުރު ހަތަރު ގައުމަކަށް މިއޮތީ ގުޅަން. ހަމައެކަނި ބަޔާނަކުން ވެސް ނިންމާ ނުލާން ވެގެން. އެހެން ސާފު، ވަރަށް ސާފު ރާއްޖޭގެ ސްޓޭންޑް. ދެން ތި ވިދާޅުވި ކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ހަމަތަކުން ފޮލޯ ކުރާނީ. އަޅުގަނޑު މި ދެންނެވި ރައީސް މި އީރާންގެ ސުޕްރީމް ލީޑަރ އަވަހާރަވުމާ ގުޅިގެން ސަރުކާރުން ހިމޭނުން އޮތް ވާހަކަ، އެ ހިމޭނުން އޮތީ ކީއްވެގެންތޯ؟ ސަރުކާރުގެ ސްޓޭންޑް ވަރަށް ސާފު ނޫންތޯ؟ ސަރުކާރުގެ ސްޓޭންޑަކަށް ތިޔަކުން ނެތް އެއްވެސް ކަހަލަ މި ޑައުޓްފުލް ކަމެއް. ނޫންތޯ އެ ސަރުކާރުން އޮތީ ހިމޭނުންކަން، މި އީރާންގެ ސުޕްރީމް ލީޑަރ އަވަހާރަވުމާ ގުޅިގެން. މީގެ ކުރިން އަރަބި އިސްލާމީ ގައުމުތަކުގެ ވެރިން އަވަހާރަވުމާ ގުޅިގެން މި ރާއްޖޭގެ ދިދަ ތިރިކޮށް އެކަންކަން ކުރޭ. އަޅުގަނޑު ސުވާލަކީ ރައީސް ކީއްވެގެންތޯ މިފަހަރު އީރާންގެ މި ރައީސް އަވަހާރަވުމާ ގުޅިގެން މި އެކަން ނުކުރީ؟ އީރާންގެ ސުޕްރީމް ލީޑަރ އަވަހާރަވުމާ އެކަން ނުކުރީ. މީގެ ކުރިން އީރާންގެ ރައީސް އަވަހާރަވުމާ ގުޅިގެން 2024 ވަނަ އަހަރު އެބަހުރި ހިތާމަ މި ތައުޒިޔާ ވެސް ފޮނުވާފަ. މިފަހަރު ކީއްވެގެންތޯ؟ ހަމަ އެވަރަކުން ނޫން. އަޅުގަނޑުމެން ގައުމުގެ ނާއިބު ރައީސް ވެސް ވަޑައިގެންނެވި އަނެކެއްޗަށް ވެސް ދެއްތޯ މި ހުވާކުރުމަށް ވެސް، މި އާ ރައީސް ހުވާކުރުމަށް ވެސް. މި ތި ދެންމެ ތި ވިދާޅުވި ކަންތަކުގަ މި ހަމަ އަޅުގަނޑުމެން އަރަބި އިސްލާމީ ގައުމުތަކާ އެކުގަ، އެއް ރޫހެއްގަ އެކުގަ މަސައްކަތް ކުރަމުން ދަނީ. އަރަބި އިސްލާމީ ގައުމުތަކުން މަސައްކަތް ކުރާ ގޮތަކާ އަޅުގަނޑުމެން ހަމަ މީ ހަމަ މީ ވަރަށް އެކުވެރި، ހަމަ ވަރަށް އުޚުއްވަތްތެރި ގުޅުމެއްގެ ތެރޭ މަސައްކަތް ކުރަމުންދާ ގައުމެއް. ދެވަނަ ސުވާލަކީ ރައީސް، މި ރައީސް ދެންމެ ވިދާޅުވެއްޖެ މި ގަލޮޅު ރައްޔިތުންނަށް މި 100,000 ރުފިޔާ ދިނުމަކީ މެނިފެސްޓޯގަ ލިޔެފައިވާ އެއްކަމެއް ކަމަށް. ރައީސްގެ މެނިފެސްޓޯގަ ލިޔެފައިވާ ކަމެއް ނޫން އެއީ، ރިޔާސީ އިންތިހާބާ މަޖްލިސް އިންތިހާބު އެކުގަ އެއް ތާރީހެއްގަ ބޭއްވުމަކީ. އިދިކޮޅު ފަރާތްތަކުން ތުހުމަތު ކުރޭ ރައީސް މި އިންތިހާބު އެއްކޮށްލުމަށް މި މަސައްކަތް ކުރަމުން ގެންދަނީ ހުދުމުހުތާރު ވެރިކަމެއް، ދިގު ހުދުމުހުތާރު ވެރިކަމެއް ކުރުމުގެ ހީލަތްތެރި މި ރޭވުމެއްގެ ތެރެއިން ކަމަށް އެބަ ތުހުމަތު ކުރޭ. މި އިންތިހާބު އެއްކުރުމަށްޓަކާ ކައުންސިލް އިންތިހާބުގަ އެބަ ނަގާ ފެންނަ ނުފެންނަ ވޯޓެއް. ރައީސް އެބަ ވިދާޅުވޭ، ހަރަދު ކުޑަ ކުރުމުގެ ގޮތުން ކަމަށް މި އިންތިހާބު މި އެއްކޮށްލަނީ. ކީއްވެގެންތޯ މެނިފެސްޓޯގަ ވެސް ނެތް ކަމެއް ކުއްލިއަކަށް މި ފެންނަ ނުފެންނަ ވޯޓަކަށް ގޮސްގެން މި ކުރަން އުޅެނީ ކޮން ކަމެއްތޯ، ކޮން ކަމެއްތޯ ރައީސް މި ހާސިލް ކުރަން ބޭނުންވަނީ؟ މީގެ ކުރިން ރައީސް ވިދާޅުވެފަ ވޭ، މީގެ ކުރިން ރައީސް ވިދާޅުވެފަ ވޭ، ރާއްޖޭގެ މި ރައީސް އިންތިހާބު ކުރާ ގޮތް ވެސް ބަދަލު ކުރަން ބޭނުންވާ ކަމަށް. އެއީ ލަންކާގެ ވެސް މި އޮންނަ ގޮތަށް ޕްރެފަރެންޝަލް ވޯޓިން ސިސްޓަމަކަށް. މިފަހަރުގެ ކަރުދާސްކޮޅު މި ލިބޭއިރު ހަމައެކަނި މި ލިބެނީ ދެ އިންތިހާބު އެއްކޮށްލުމަށް. އެހެންވީމަ އެއްފަހަރާ ކީއްވެގެންތޯ ގާނޫނު އަސާސީއަށް މި ގެންނަ ބަދަލުތައް ނުގެންނަނީ؟ ކުއްލި ކުއްލިއަށް މަދުމަދު އެތިކޮޅުން ރައްޔިތުންނަށް ވެސް ސާފެއް ނުވޭ ކިހިނެއްކަން މި ވަނީ. ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްކޮށްގަ ބާއްވަންޏާ ފުރަތަމަ ބުރުގަ، ފުރަތަމަ ބުރުން މި މިސާލަކަށް މަޖިލިސް އިންތިހާބު އެބަ ނިމޭ. ދެވަނަ ބުރަށް ދާނެތޯ ކޮބާތޯ ރައީސް މިހާރު ވިސްނުމަކީ؟ އަދިވެސް މި އެއްބުރުން އިންތިހާބު ނިންމާ ގޮތަށްތޯ މި ސަރުކާރުގެ ވިސްނުމަކީ؟ އެކަމަށް ވެސް އަދިވެސް ފެންނަ ނުފެންނަ ވޯޓެއް މި ދައުރު ތެރޭގަ ނަގާނެތޯ؟ މި ދެ އިންތިހާބު އެކެއް ނުކޮށްލާ އިނގޭތޯ؟ ދެ އިންތިހާބު އެއް ތާރީހެއްގަ މި އޮންނަނީ. ސައުންޑް. ދެ އިންތިހާބު އެއް ތާރީހެއްގަ މި އޮންނަނީ. ދެން މިކަން އަޅުގަނޑު އިހަށްދުވަހަކު ނޫން މި އިޢުލާން ކުރީކީ ވެސް. 2024 ވަނަ އަހަރުގެ ނޮވެމްބަރު 11 ހަނދާން ވަނީ އިނގޭތޯ؟ 2024ގެ ނޮވެމްބަރު 11ގަ އަޅުގަނޑު މިކަން ވާނީ ބަޔާންކޮށްފަ. މި އަދި އޭގެ ފައިދާތައް ވެސް ވަރަށް ބޮޑަށް ތަފްސީލް ކޮށްދީފަ ވާނެ. އަދި އިހަކަށްރޭ ޕީއެންސީން ބޭއްވި ތަރާވީސް ޖަލްސާގަ ވެސް އަޅުގަނޑު ވާނެ މިކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާފަ. އަދި އަޅުގަނޑުމެންގެ ބައެއް އެމްޕީސް ވެސް ގެންދަވަނީ އެކަން ފާހަގަ ކުރައްވަމުން. މީ ހަމަ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތް. އަޅުގަނޑު މީ ހުދުމުހުތާރު ގޮތެއްގަ އެއްވެސް ކަމެއް ކުރާ މީހެއް ނޫން. މި ރާއްޖޭގަ ޑިމޮކްރަސީ އެންމެ ބޮޑަށް ފައްކާވެފަ މިވަނީ މިދިޔަ ދެ އަހަރު ތެރޭގަ. ޑިމޮކްރަސީ ފައްކާ ނުވާ ނަމައޭ، އަޅުގަނޑުމެން މި ޑިމޮކްރަސީއަށް ފުރުސަތު ނުދޭނަމަ، އިދިކޮޅު ފަރާތްތަކުގެ ޕްރައިމަރީ ބާއްވާކަށް ސަރުކާރުގެ ސްކޫލްތަކެއް ނުދޭނެ. ނުދޭނެ. އިނގޭތޯ؟ އިދިކޮޅު ފަރާތްތަކުގެ ޕްރައިމަރީ އިންތިހާބު ބާއްވަވަ އިދިކޮޅު ފަރާތްތަކުން ކެނޑިޑޭޓުން ހޮވަންވެގެން ބޭއްވި އިލެކްޝަން ބޭއްވީ ސަރުކާރުގެ އިދާރާތަކުގެ ތެރޭގަ، ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ، ސަރުކާރުގެ އެހީތެރިކަމާއެކީގަ. އެއީކީ ހުދުމުހުތާރު ކަމެއް ނޫން. ހުދުމުހުތާރު ނަމަ ކުރީގަ އޮތްގޮތަށް އެއްވެ އުޅެވޭނީ ހަމައެކަނި ކާނިވާ ސަރަހައްދު. މިހާރު ފަސް ތަނަކަށް އެއްވެވޭނެ. ހުދުމުހުތާރު ނަމަ މިހާރު ތިބޭނީ އިދިކޮޅު ވެރިން ތިބޭނީ ޖަލުގަ ކުރީ ގޮތަށް. މިހާރު ދައްކަވާ ހުދުމުހުތާރުވެގެން ޖަލަށް ލާފަ އެކަކުވެސް ނުހުންނާނެ. ސިޔާސީ އެއްވެސް ކުށްވެރިއެއް ނުހުންނާނެ. އެހެން ހުދުމުހުތާރު އެވޯޑު ޔޫސް ކުރަންޏާ ޔޫސް ކުރަން ވާނީ ކުރީގެ ސަރުކާރުތަކާ. މި ސަރުކާރާ ދެކޮޅަށް ބޭނުން ކުރެވޭނެ، ބޭނުން ކުރަން ހިތަށް ވެސް އެރުވޭނެ އެއްޗެއް ނޫން އެކީ. ފެކްޓާ އެކީގަ ބަޔާން ކުރަނީ. އެހެން ހުދުމުހުތާރު ވެގެން ކުރާނެ ކަމެއް އަޅުގަނޑެއް ނޯންނާނެ. އޭގެ ބަދަލުގަ ރައްޔިތުންނާ އެކީގަ މި ސަރުކާރު ކުރިއަށް ދަނީ. ރައްޔިތުން ގާތަށް ގޮސް، ރައްޔިތުންނާ އެކީ ފިޒިކަލީ ގާތުގަ މަސައްކަތް ކުރާ ސަރުކާރެއް މީ. ހުރިހާ ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލުކޮށްފިން. މާލޭގަ ވިއްޔާ ހުރިހާ އަވަށަކަށް ރައްޔިތުންނާ ވަކިވަކިން ވެސް ބައްދަލު ކުރަން، ޖުމްލަކޮށް ޖަމާއަތެއް ގޮތަސް ބައްދަލުކޮށް، މުއައްސަސާތަކާ ބައްދަލުކޮށް، ކައުންސިލްތަކާ އެތައް ފަހަރަކު ބައްދަލުކޮށް، އެމީހުން ބޭނުންވާ ކަންކަން ގާތުން އަޑުއަހާ، އެކަންކަމަށް އަމަލީ ސިފަ ގެނެސްދީ، ޑިމޮކްރަސީގެ ފުރިހަމަ މިސާލު. ޑިމޮކްރަސީ އެންމެ ފައްކާފަ ޒަމާން މީ. މި ރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމާ ޑިމޮކްރަސީ އެންމެ ބޮޑަށް ފައްކާފަ މިއޮތީ. ފުރިހަމަ މިނިވަންކަން މިއޮތީ. އެހެންވީމަ، އެކަން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ، މަޖިލިސް އިންތިހާބާ ރިޔާސީ އިންތިހާބް ބާއްވާ ދުވަސް އެއްދުވަހަކަށް މި ހަދަނީ. އެއީ މި ރާއްޖޭގަ ކުރީދުވަހު މި އެމްޕީ ތޯރިގު ދެން މި ތާރީހީ ގޮތުން ހުރި ކަންކަމާ އެއްކޮށް ވަރަށް ސާފުކޮށް ބަޔާން ކުރެއްވި މި އަޅުގަނޑުމެންގެ ތަރާވީސް ބައްދަލުވުމުގަ. މި 2009ކުން ފެށިގެން 2026 ހަމަޔަށް އައިރުގަ މި މަޖިލިސް އިންތިހާބާ ރިޔާސީ އިންތިހާބު މި ކިހިނެއްކަން ގޮސްފަވަނީ ރައްޔިތުން ނިންމާފަ ނިންމުންތައް. އަޅުގަނޑު ބަޔާން ކުރިން ޕަސެންޓޭޖްތަކާ އެއްކޮށް ޓާންއައުޓް. އަޅުގަނޑު ބޭނުން ޕާޓިސިޕޭޓަރީ ޑިމޮކްރަސީއެއްގަ ރައްޔިތުންނަށް މި ރައްޔިތުންގެ މަންދޫބުން ހޮވާ އިންތިޚާބު އެއީ މި މަޖިލިސް އިންތިހާބުގެ ނުކުންނަ އަދަދަށްވުރެ ގިނަ މީހުން ނުކުންނަ އިންތިހާބަކަށް ވާން. ރިޔާސީ އިންތިހާބުގަ މިހާތަނަށް އެންމެ ގިނަ ރައްޔިތުން ވޯޓުލާން ނުކުންނަނީ. އަޅުގަނޑު އެރޭ ހުރިހާ ޕަސެންޓޭޖް އެއްކިން ހަމަ ޓު ދަ ޑޮޓް އިނގޭތޯ ހުރިހާ މައުލޫމާތެއް. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ރިޔާސީ އިންތިހާބުގަ ވޯޓުލާ އަދަދަށް ނޫނީ އެއަށްވުރެ ގިނައިން ވެސް އަދިވެސް ކުރިއަށް އޮތް އިންތިހާބުތަކުގަ ރައްޔިތުން ވޯޓުލާން. އަދި އަމުދުން އެ ރައްޔިތުންގެ ދާއިރާތަކުގަ ރިޕްރެޒެންޓް ކުރަން މަޖިލީހަށް މި ފޮނުވާ މެމްބަރުން ހޮވަން ވޯޓުލާ އަދަދަކީ ރިޔާސީ އިންތިހާބު ވޯޓުލާ އަދަދު ނޫނީ އެއަށްވުރެ ގިނައިން ވެސް ވޯޓުލާ އަދަދަކަށް ވާން ބޭނުމޭ. ވީހާވެސް ގިނަ ރައްޔިތުން ބައިވެރިވާ ޑިމޮކްރަސީއަކަށް މި ޑިމޮކްރަސީ ހަދަން ބޭނުމޭ. އެހެންވީމަ، އެ ހަމަސް ދުވަސް ނެގުމުގެ ބަދަލުގަ އެއްދުވަހެއްގަ މި ބޭއްވީމަ، ގިނަ ރައްޔިތުން ނުކުމެ، ދެ އިންތިހާބު އެމީހުންގެ އިއްޒަތްތެރި މެމްބަރުން ހޮވުމަށާ، ރައީސުލްޖުމްހޫރިއްޔާ ހޮވުމަށާ ވޯޓު ދޭނީ. އެއީ މައިގަނޑު ބޭނުމަކީ. ދެން މީގެން އެބަ ސަލާމަތްވޭ އެތައް ޚަރަދެއްވެސް. ދެން މި ރާއްޖޭގެ ތާރީހުގަ މި ދެ އިންތިހާބު ކަންތައްތައް ރައްޔިތުން ނިންމާފަވާ ގޮތްވެސް އެއޮތީ ސާފުކޮށް ފެންނަން. އެހެންވީމަ، ޑިމޮކްރަސީއަށް ލިބޭ އިތުރު ކުރިއެރުމެއް އާރޯކަމެއް މީ. ރާއްޖެއަށް އެންމެ ފައްކާ ރައްޔިތުން މިހާތަނަށް އަމަލީ ގޮތުން ތަންފީޒު ކޮށްފަވާ ގޮތް އެއީ. އެހެންވީމަ، މިދެންނެވި ދެ އިންތިޚާބު، ރިޔާސީ އިންތިޚާބުގަ ނިންމާ ނިންމުން ރިޕީޓް ކޮށްފަ ވަނީ، ރައްޔިތުންގެ ނިންމުން ނިންމާފަ ވަނީ، ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުގަ ވެސް. އެހެންވީމަ، އެ ފުރުސަތު ރައްޔިތުންނަށް މި ދެނީ އެއްދުވަހެއްގަ ބާއްވަން. މިދެންނެވިހެން ޓާންއައުޓް ބޮޑު ކުރަން އަޅުގަނޑު ބޭނުންވަނީ. ޓާންއައުޓް 90% ނޫނީ ނިއަލީ 90% ރިޔާސީ އިންތިޚާބު ނުކުންނައިރުގަ 80% ވުރެ މައްޗަކަށް ގޮސްފައެއް ނެތް މި މަޖިލިސް އިންތިޚާބުތަކުގަ ކުރީރޭ އަޅުގަނޑު ދަންނަވާލިން ޕަސެންޓޭޖްތައް. އެހެންވީމަ މިކަހަލަ މުހިއްމު ފައިދާތައް ރައްޔިތުންނަށް ހުރީމައޭ އެގޮތަށް ދެ ދުވަސް އެއްދުވަހަކަށް ހަދަން ބޭނުންވީ. އެހެންވީމަ އެއީ ދެން ވަރަށް ތަފްސީލްކޮށް ދެވިދާނެ ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން އެއީ މައިގަނޑު ޕޮއިންޓަކީ ގިނަ ރައްޔިތުންނަށް ފުރުސަތު ދިނުމަށްޓަކާ. އެބޭފުޅުންގެ ރައްޔިތުން އިންތިޚާބު، އެބޭފުޅުންގެ މި ފަރާތުން މަޖިލީހުގަ ތިބޭ މެމްބަރުންނަށް ވޯޓު ދިނުމުގަ. ދެވަނަ ބުރު އުވާލުމާ މެދު މި ކޮބާތޯ މިހާރު ވިސްނުމަކީ؟ އަދިވެސް ސަރުކާރުގެ ސްޓޭންޑަކީ މި ރައީސް ބޭނުންފުޅުވަނީ މި ދައުރު ތެރޭގަ އިތުރު ފެންނަ ފެންނަ ވޯޓެއް ނަގައިގެން. ވަރަށް ގިނަ ކަންކަން ތިކަމާ ގުޅޭގޮތުން މި ދެންނެވި ޖުމްހޫރީ ދުވަސް 2026ގަ ބަޔާންކޮށްފަ. އެހެންވީމަ އެކަންކަމާ ގުޅޭގޮތުން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ހަމަ އިތުރަށް މި ރައްޔިތުންނަށް މައުލޫމާތު ދެމުން ދާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރިފަރެންޑަމް ވޯޓަކަށް ދާން ވާނީ، ރިފަރެންޑަމް ވޯޓެއް ނަގަން ޖެހޭ ކަމެއްގަ ވިއްޔާމު، އަނެއްކާ ވަކި އިންތިޚާބެއް ގޮތަށް އެ ނުބާއްވާ، ލޯކަލް ކައުންސިލް އިންތިޚާބު ބޭއްވޭ ދުވަހު މި ވޯޓު ނެގީމަ، އަނެއްކާ ހަރަދު އެބަ ކުޑަވޭ. އަޅުގަނޑު ބޭނުން ހަރަދު ކުޑަކުރަން. އަޅުގަނޑުމެންނަށް ރިފަރެންޑަމް ވޯޓު މި ނެގިދާނެ އެހެން ތާރީޚެއްގަ. ނެގީމަ އަނެއްކާ އެތައް ސަތޭކަ ނޫނީ އެތައް މިލިއަނެއް ހަރަދުވޭ. އެހެންވީމަ ރިފަރެންޑަމް ވޯޓެއް ނަގަން ޖެހޭ ކަމެއް ވީމަ، އަޅުގަނޑު ބޭނުންވީ މިގޮތަށް ހަދަން. އެހެންވީމަ އިތުރު ކަންތައްތައް އަޅުގަނޑު ކުރިއަށް އޮތްތާގަ ހަމަ މި ރައްޔިތުންނަށް ހާމަކުރަމުން ގެންދާނަން. ކުރޭ މި 2024ގަ ރައީސް ވިދާޅުވި ކަމަށް ތި ވިދާޅުވަނީ. މިހާރު މި ލޯކަލް ކައުންސިލް އިންތިހާބު އަންނައިރު މި ލިބެނީ ހަމައެކަނި އެންމެ ވޯޓެކޭ. ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމާ ގުޅޭ ގޮތުން ރައްޔިތުން ފެނޭތޯ ނުފެނޭތޯ. އެހެން ނަމަވެސް މި ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު އުވާލުމާ ގުޅޭ ގޮތުން އަދި މިހާރު ސަރުކާރުން އެ ވާހަކަ ނުދައްކޭ. މިހާރު ސަރުކާރުގެ ސްޓޭންޑަކީ އެ ވޯޓު ނެތީމަ މިހެން މި ދަންނަވީ. މިހާރު ސަރުކާރުގެ ސްޓޭންޑަކީ ފަހުން އަނެއްކާވެސް ފެންނަ ނުފެންނަ ވޯޓެއް ނަގައިގެން ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު އުވާލާ އެއްބުރުން މި ވެރިކަމަށް މީހަކު ހޮވޭ ގޮތަށް މި ނިޒާމް ބަދަލުކުރުންތޯ؟ އެ ދިރާސާ ހަމަ ކުރެވެމުން ދަނީ. އަދި އިނގޭތޯ އެ ދިރާސާ ކޮށްފަ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަކަށް ހަމަ ހުށަހަޅާނަން. އާދެ، ތިންވަނަ 27 އޮންލައިން. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު އާދަމް ނަޒީރު އިނގޭތޯ 27 އޮންލައިން. ރައީސް، އަޅުގަނޑު ހަމަ މި ރައީސްގެ ވާހަކަފުޅުގަ ދެންމެ ވިދާޅުވީ ނާއިބް ރައީސް ހުސެން މުހައްމަދު ލަތީފް ވެސް އީރާންގެ ރައީސްގެ މި ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަށް. ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް، މުޒައްޔިން ވެސް ފާހަގަކުރި ގޮތަށް 2024 ވަނަ އަހަރު އީރާންގެ ރައީސް އަވަހާރަވުމުން ރައީސް މި ތައުޒިޔާގެ މެސެޖެއް ފޮނުއްވާފަވޭ. އަދި ހަމަ އެއާއެއްކޮށް، 2023 ވަނަ އަހަރު ކުވޭތުގެ އަމީރު މި އަވަހާރަވުމުން ވެސް ހަމަ ތައުޒިޔާގެ މެސެޖެއް ފޮނުވާފަވޭ. ރައީސް، ވަރަށް ގިނަ ފަރާތްތަކުން ސޯޝަލް މީޑިއާގަވެސް އެބަ ހާމަކުރަމުންދޭ، ކަންބޮޑުވުން ފާޅު އެބަ ކުރަމުންދޭ، އިސްލާމީ އުއްމަތުގެ ހަމަ ލީޑަރަކު އަވަހާރަވެގެން ދިޔައިމާ ސަރުކާރުން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން ތައުޒިޔާގެ މެސެޖެއް އެވަރުވެސް ނުކުރާތީވެ، ކީއްވެގެންތޯ ސަރުކާރުން އެވަރުގެ ކަމެއް ނުކުރަމުން ދަނީ؟ ރައީސް ކޮންމެސް ވަރަކަށް މިކަމަށް ޖަވާބު ދެއްވާނެތޯ؟ ކީއްވެގެންތޯ ތައުޒިޔާގެ މެސެޖެއް ހާމަ ނުކުރަމުން ސަރުކާރު ނިންމާފަ ވަނީ؟ އަޅުގަނޑު ނުދަންނަވަން ތައުޒިޔާގެ މެސެޖެއް ނުފޮނުވާނަމެކޭ. އަޅުގަނޑު ދެންނެވީ އަރަބި އިސްލާމީ ގައުމުތަކާ އެކީގަ މި ސަރުކާރުން މަސައްކަތް ކުރަމުން މިދަނީ. އަރަބި އިސްލާމީ ގައުމުތައް އެއް ބްލޮކެއް ގޮތުގަ، އެއް ޔުނިޓެއް ގޮތުގަ މިކަމުގަ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވެ އެ ޔުނިޓީ އަޅުގަނޑު ހިފަހައްޓާނަން. ތައުޒިޔާގެ މެސެޖު ނުފޮނުވާނަމެކޭ ނުދަންނަވަން. ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ، ފޮލޯ އަޕް އިނގޭތޯ، ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ މީ އިސްލާމީ އުއްމަތަށް ލިބިގެން ދިޔަ ހިތާމައެއްކަން؟ ވަރަށް ބޮޑު ހިތާމައެއް މި ހަނގުރާމަޔަކީ. އިނގޭތޯ އެއްގޮތަކަށް ވެސް ހިނގާންވާނެ ހަނގުރާމައެއް ނޫން މީކީއެއް. މި އިޒްރޭލުން، މި އެމެރިކާއިން ހަމަ މި ބޭނުންވީމަ ހަމަލާ ދޭންވީ ގައުމުތަކަށް. އެއީކީ ވެސް އޮންނަން ޖެހޭނެ އޯޑަރެއް ނޫން. އިންޓަރނޭޝަނަލް ލޯ ފޮލޯ ކުރަން ޖެހޭނެ ހުރިހާ ގައުމަކުން ވެސް. އެއީ ހަމަ އެއްގޮތަކަށް ވެސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ، މި ވަރަށް ބޮޑު ހަމަ ކީކޭ ދަންނަވާނީ މި ގޯސް ކަމެއް ހަމަލާ ދޭ ހުރިހާ ގައުމަކުން ވެސް ކުރަނީ. އެއްގޮތަކަސް ކޮށްގެން ވާނެ ކަމެއް ނޫން އެކީ. ފާހަގަކުރެއްވީ، އީރާންގެ ސުޕްރީމް ލީޑަރު އަވަހާރަވުމަކީ، އިސްލާމީ އުއްމަތަށް ލިބިގެންދިޔަ ހިތާމައެއް ކަމަށް ޤަބޫލުފުޅު ކުރައްވާ. މި ހަނގުރާމައިގަ ހަމަ މަރުވާ ކޮންމެ މުސްލިމަކީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތާމައެއް ހަމަ. ރައީސް، އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ އެބަ އަޑުއިވިގެން ދޭ، މި އަޅުގަނޑުމެންނަކަށް އޭތި ޔަގީން ކުރެވޭނެ ގޮތެއް ނުވޭ. އެހެންވެ ރައީސްގެ އަރިހުން މި ސުވާލު އަޅުގަނޑު ކޮށްލަން ބޭނުން. ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެންނަށް މި ފޮޓޯއެއް ދައުރުވެގެން ދިޔަ. މިހާރު ސުވާލު ކުރެވިއްޖެ. ފޮލޯ އަޕް ސުވާލު ކުރައްވައިފި. މި އެހެން ސުވާލެއް އެކަމަކު އިނގޭތޯ؟ އެހެން ސުވާލެއް. އަދި ކުރިއަށް ގެންދަވާ. މިހާރު ސޯޝަލް މީޑިއާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ފޮޓޯއަކީ އެމެރިކާގެ ހަނގުރާމަމަތީ މަނަވަރެއް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ޖައްސާފަވާ މަންޒަރު އަދި ޖެއްސި ކަމަށް ބުނާ ވާހަކައެއް އަދި އެ ތެޔޮ އެޅި ކަމަށް މި ގަބޫލު ކުރެވޭ ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް މީތި ސައްހަކަން ކަށަވަރު ކުރެވޭ ގޮތެއް ނުވޭ. އެހެންކަމުން އަޅުގަނޑު ހަމަ ރައީސްގެ އަރިހުން އަހާލަން ބޭނުން، މި އެފަދަ މަނަވަރެއް އެއާޕޯޓްގަ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ޖެއްސިތޯ؟ އެ ޔަގީން ކޮށްލަ ދީފާނަންތޯ؟ އާދެ، މިހާރު މި ދަންނަވާލަނީ އިނގޭތޯ. އަޅުގަނޑު ތި މައުލޫމާތު އެރޭ ހޯދިން އިނގޭތޯ. މި އެއީކީ މި ހަނގުރާމަމަތީ މަތިންދާ ބޯޓެއް ނޫން. އަޅުގަނޑަސް ތި މައުލޫމާތު ލިބިގެން ހޯދިއިރުގަ އެއީ ސިވިލިއަން އެއާކްރާފްޓެއް. އެބޭފުޅުން، އެމީހުންގެ ސިވިލިއަން އެއާކްރާފްޓެއް އެ އޮތީ ހުއްދަ ވެސް ނަގާފަ މާ ކުރިން ޖެނުއަރީ 17 ވަނަ ދުވަހު ރާއްޖެއަށް އަންނަން. ދެން އެމީހުން އެ ބޯޓު އެރޭ ފުރައިގެން ދިޔައީ އަނެއް ސީޝެލްސުން އައިސް ރާއްޖޭގަ ޖައްސާފަ ތައިލެންޑަށް ދިޔަ އެއްޗެއް. އެއީކީ ހަނގުރާމައިގެ ވެސް ކަމަކު އުޅޭ އެއްޗެއް ނޫން، ސިވިލިއަން އެއާކްރާފްޓެއް އެއީ. އެހެންވެ މައުލޫމާތު އަޅުގަނޑު މި ހަމަ ދަންނަވާލީ. އަސްލު ޓީވީގެ ފަރާތުން. އަސްލު ޓީވީން ރިލްވާން އިނގޭތޯ އަޅުގަނޑު. ރައީސް ފާހަގަކުރައްވާ މި 17 ނޮވެމްބަރު 2024ގަ ރައީސް ވަނީ ފްލެޓް ލިބޭ ލިސްޓު އާއްމު ކުރައްވާނެ ކަމަށް ވައުދުވެފަ. ފްލެޓް ލިބޭ މީހުންނާ ނުލިބޭ މީހުންނަށް ނުލިބުނު ސަބަބާއެކު ލިސްޓު އާއްމު ކުރައްވާނެ ކަމަށް ވައުދުވި. އެކަމަކު މިއަދު އެތައް މީހުން ދިރިއުޅެން ފެށިއިރުވެސް އެ ލިސްޓެއް އާއްމެއް ނުކުރައްވާ. އެ އާ ލިސްޓެއް ނޫންވީމޭ. ކުރީގެ ސަރުކާރުން ގެޒެޓް ކުރި ލިސްޓަށް މި ފޮލޯ ކުރަނީ. އެހެން ލިސްޓު ބަދަލެއް ނުވޭ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ތަންކޮޅެއް ހަމަ ވަގުތު ނެތީމަ ކުރުކޮށްލުމާ އެއްކޮށް، ޗާގޯސް މައްސަލަޔަށް، ޗާގޯސް ދިވެހިންނަށް ހޯދަދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އަބަދުވެސް ވިދާޅުދެއްވަމުން ގެންދަވަނީ. ޗާގޯސް ދިވެހިންނަށް ލިބެންޖެހޭ ތަނެއްކަމަށް ކީއްވެތޯ އަބަދު ތި ފާހަގަކުރައްވަނީ؟ ވަކި ކަމެއް އެބައޮތްތޯ މިކަމާ ގުޅޭގޮތުން؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. މި ފޯޅަވަހި ނުވަތަ ދެން ފަހުން ނަން ދީފައި ޗާގޯސް ގޮތުގަ. ޗާގޯސްއަކީ ހިސްޓޮރިކަލީ ވަރަށް ގިނަ ހެކިތައް އެބަހުރި ފެންނަން މި ދިވެހި ރާއްޖޭގެ ތަނެއް ކުރީގަ. އިނގޭތޯ؟ އެތައް ގަރުނެއް ކުރިން ދިވެހިންގެ ތަނެއް. ނުވަވަނަ ހަސަން ރަސްގެފާނުގެ ސިޓީއެއް ޗާޓަކާ އެކީގަ އޮންނާނެ މި 16 ވަނަ ގަރުނުގަ މި ޗާގޯސްއާ ބެހޭގޮތުން ފޯޅަވައްސާ ބެހޭގޮތުން. އެހެންވީމަ އެތަނަކީ ވަރަށް ބޮޑަށް ހިސްޓޮރިކަލް ކަނެކްޝަން ދިވެހިރާއްޖެއާ އެކީގަ، ދިވެހިރާއްޖެއަށް އޮތް ތަނެއް. އެއްވެސް ގައުމަކާ އެތަނުގެ ހައްގުވެރި ގައުމާ ހަވާލުކުރުމުގެ ބޭނުމުގަ ހަވާލުކުރަންޏާ، ހަވާލުކުރަންޖެހޭ ހަމައެކަނި ގައުމަކީ ދިވެހިރާއްޖެ. އެއީ ވަރަށް ސާފު ކަމެއް. އަޅުގަނޑު މީގެ ކުރިން މި ވާހަކަ ނުދައްކަން، މި އިނގިރޭސި ބާރުގެ ދަށުގަ އެތަން ބާއްވަންޏާ އެ ދެހެން އިޝޫއެއް. އެހެނަސް އިނގިރޭސި ސަރުކާރުން އެތަން ގައުމަކަށް ހަވާލުކުރާ ކަމަށްވަންޏާ ހަމައެކަނި އޮތް ގައުމަކީ ދިވެހިރާއްޖެ. އެއީ ވަރަށް ސާފު ކަމެއް. ދެން އަޅުގަނޑުމެން މިކަމުގަ ކިހިނެއްތޯ ހަދާނެ؟ އަޅުގަނޑުމެން މިހާރު މިކަމާ ބެހޭ ހުރިހާ މަސައްކަތްތަކެއް ފަށައިގެން މިދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަމުގަ ހަމަ މި އިންޓަރނޭޝަނަލީ އޮންނަ މިންގަނޑުތަކުގެ ތެރެއިން ހުށަހަޅަންޖެހޭ ފަރާތްތަކަށް ހުށަހަޅާނެ ކަމަށް. މިވަގުތަށް އިނގިރޭސި ސަރުކާރާ އެކީގަ މިދަނީ މި މުއާމަލާތް ކުރަމުން. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ދެންނެވިން ދެ ތާރީހެއް، ދެ ސިޓީއެއް ފޮނުވި ދެ ތާރީހަކާ އިނގިރޭސި ޑެޕިއުޓީ ޕްރައިމް މިނިސްޓަރ އެކީގަ އަޅުގަނޑު ދެއްކި ވާހަކައިގެ ވާހަކަ ދެއްތޯ. އެގޮތަށް ވާހަކަ ދެކެވުނޭ މިދަނީ. އެހެންނަމަވެސް އޭގެ ޑޮކިއުމެންޓޭޝަން ތައްޔާރުކޮށް ހުށަހަޅަންޖެހޭ ފަރާތްތަކަށް ހުށަހަޅާނަން. ގައުމަކާ މިތަން ހަވާލު ކުރަންޏާ ހަވާލު ކުރަން ޖެހޭނެ ދިވެހިރާއްޖެއަކަށް. އާދެ، ޕީއެސްއެމް. ނޯ، ހަލި ނިއުސް. ހަލި ނިއުސުން ޝޭރިން އިނގޭތޯ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ހަނގުރާމަޔާ ގުޅޭ ގޮތުން ސުވާލެއް ކޮށްލާނަން. ބޭރު ދުނިޔޭގެ ހަބަރުތަކުން ނުވަތަ ރިޕޯޓްތަކުން ބަލާއިރު، ހަނގުރާމަ ދިގުލައިގެން ހިނގައިދާނެ ކަމަށް އެބަ ބުނޭ. ދެން މިފަދަ ހާލަތުގަ ދުނިޔޭގެ ތެލުގެ އަގު ވަރަށް ބޮޑަށް މަތިވުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ދެން ރައީސް ވިދާޅުވެއްޖެ ރާއްޖެ ތެޔޮ ލިބުމުގެ އެއްވެސް ދަތިތަކެއް އަދި ނުވާނެ ކަމަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑުގެ ސުވާލަކީ، ކޮބައިތޯ ސަރުކާރުން މިކަމުގަ އަޅަން ގަސްތުކުރައްވާ ފިޔަވަޅުތަކަކީ؟ އާދެ، މިވަގުތު ވެސް ހަމަ މި 28 ފެބްރުއަރީގަ ވެސް އޮމާނުން ފުރައިފި އަޅުގަނޑުމެންގެ އިތުރު ޝިޕްމަންޓެއް އިނގޭތޯ. ދެން އިތުރު ޝިޕްމަންޓެއް ހޯދުމަށް މަސައްކަތް ރޭގަސް ފަށައިފި. މިވަގުތު ވެސް ހަމަ އެބަހުރި ނިއަލީ މަންތަކަށް ވާވަރަށް އިނގޭތޯ މި ފިއުލް. ދެން ހަމަ ކެޕޭސިޓީ، ރާއްޖޭގަ ސްޓޮކް ކުރެވޭނެ އެންމެ މެކްސިމަމް އެބަހުރި ސްޓޮކް ކޮށްފަ މިހާރުވެސް ރާއްޖޭގަ. އެހެންވީމަ، ތެޔޮ މިދަނީ ވަރަށް ގާތުން ބަލަމުން. ދެން އޮމާންއަކީ އަޅުގަނޑުމެން ތެޔޮ ހޯދާ އެންމެ މައިގަނޑު ގައުމު. ދެން އޮމާންއަށް ވެސް ހަމަލާ ދޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ގާތުން މިކަން ބަލަމުން މިދަނީ. އެއްވެސް ކަންބޮޑުވުމެއް އަދި ނެތް އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ ގެދޮރު ހަދަން ދޫކުރަން ހުޅުވާލި ލޯނުން މިހާތަނަށް ގެދޮރު ހަދަން ކިތައް މީހުނަށް ލޯނު ދޫކުރެވިފަ ވާނެތޯ؟ މި ލޯން އެޕްރޫވް ކުރެވިފަ ވަރަށް ގިނަ ފަރާތްތަކަށް ވޭ. އަޅުގަނޑު މި ވަރަށް މާފަށް އެދި ދަންނަވަން، އަޅުގަނޑު އަތުގަ ޑޭޓާ ނެތް. އެހެންނަމަވެސް ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު މި ނަމްބަރސް އެކީގަ އިއުލާން ކުރިން އެޕްރޫވްޑް އަމައުންޓާ އެކީގަ. ދެން ޔަގީނުންވެސް ބަދަލުތައް މިހާރު އައިސްފަ ވާނީ އިތުރު ފަރާތްތައް ނޫނީ ލިބުނު ފަރާތްތަކުގެ އަދަދު. އަޅުގަނޑު ހަމަ ތި މައުލޫމާތު ހައުސިން މިނިސްޓްރީގަ ދަންނަވާނަން ތިބޭފުޅުންނަށް ފޮނުވާލަދޭން. އާދެ، ޕީއެސްއެމް. އަޅުގަނޑު ޝާޒިޔާ އިނގޭތޯ ޕީއެސްއެމް. މި އަޅުގަނޑުގެ ސުވާލުވެސް މިއޮތީ ހަމަ މެދުއިރުމަތީގެ މި ހަމަނުޖެހުމާ ގުޅޭގޮތުން ރާއްޖެ މި އަޅަމުންދާ ފިޔަވަޅުތަކާ ގުޅޭގޮތުން. މިހާރުވެސް ރައީސް ވިދާޅުވެއްޖެ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅަމުންދާ ވާހަކަ. އަދި ހަމަ ކޮމިޓީއެއްވެސް މިވަނީ އެކުލަވާލާފަ. މި ވަރސްޓް ކޭސްއަކަށް ގޮސްދާނެ ކަމަށްޓަކާ އެއްވެސް ކަހަލަ ޕްލޭނެއް ނޫނީ ފިޔަވަޅުތަކެއް އެޅިގެން ދާނެތޯ؟ އާދެ، މީގަ ބޭނުންވަނީ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ ރެސިލިއަންސް އިތުރު ކުރުން ދެއްތޯ، އަޅުގަނޑުމެންގެ ވިލުންތެރިކަން އިތުރު ކުރުން، ރާއްޖޭގެ އިޤްތިޞާދީ ވިލުންތެރިކަން އިތުރު ކުރުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ހާއްސަކޮށް ޓޫރިޒަމް ދާއިރާ މި ސަލާމަތް ކުރުމަށްޓަކާ ކުރަން ފަށައިގެން ވަނީ. ދެން ޓޫރިޒަމް ސެކްޓަރ އެކީގަ މަސައްކަތް ކުރަމުން ދާނީ. ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ އެކީގަ މިހާރު ރޫޓްތައް ހާއްސަ ގޮތެއްގަ މުހިންމީ. މެދުއިރުމަތީ އެވޮއިޑް ކުރަން ޖެހޭ ހާލަތެއްގަ އެވޮއިޑް ކުރެވޭނެ ގޮތް ވާން ޖެހޭނެ. އަދި މެދުއިރުމަތީ އެވޮއިޑް ނުކޮށްވެސް އަޅުގަނޑުމެންގެ ރޫޓްތައް އެހެން ދިމަދިމާލުން މި ގެނެވެން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ އެއާލައިންގެ ކެޕޭސިޓީ އިތުރު ކުރަން ވެސް ޖެހޭ. ދެން ކުރީގަ ގައުމު ދުނިޔެ އޮތް ހާލަތަށްވުރެ ތަފާތުކޮށް މިހާރު މި ފެންނަނީ މެދުއިރުމަތީގަ ތަންކޮޅެއް އަވަސް އަވަހަށް ކަންތައްތައް އެބަ ހިނގާ، ތަންކޮޅެއް ވޮލެޓައިލް ވެއްޖެ. އެހެންވީމަ މި ހަގީގަތް އަޅުގަނޑުމެން ބަލައިގަނެގެން އެ ހަގީގަތުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމާ، އަޅުގަނޑުމެންގެ ތެލާ، ކާބޯތަކެއްޗާ މިތިން ދާއިރާއިން ރާއްޖެ މިއަކީ ރެޒިލިއަންޓް ގައުމަކަށް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. އަން ދެވަނަ ސުވާލަކީ ދެން ތަރައްގީއާ ގުޅޭ ސުވާލެއް. މާލެ ސަރަހައްދުގަ ބިން ހިއްކުމާ އަދި ހަމަ މި ޑިވެލޮޕްމަންޓްގެ ވަރަށް ގިނަ ޕްލޭންތަކެއް މި ކުރެވެމުން ދާއިރުގަ އުތުރު ތިލަފަޅުގެ މި މަސައްކަތަކީ ވެސް ހަމަ މީގެ އަހަރުތަކެއް ކުރިން ބިން ހިއްކުމުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފެށިގެން ދަނީ. ދެން މި ސަރުކާރުން އިއުލާން ކުރައްވާފައި އެތަނުގެ ބައެއް އިކޮނޮމިކަލް މަސައްކަތްތައް ހާއްސަކޮށް އެގްރިކަލްޗަރ ދާއިރާ ހާއްސަކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަދި ހަމަ އޭގެ އިތުރަށް މި ސެންޓްރަލް ޖަލާ އަދި ބައެއް ހޯޕް އައިލެންޑް ފަދަ ބައެއް މަސައްކަތްތައް ގެންދަނީ. ހަމަ ކޮބާތޯ މި ވަރަށް އަޅުމެންނަށް މިހާރަކަށް އައިސް އެހާ ބޮޑަކަށް އަޑެއް ނީވޭ އުތުރު ތިލަފަޅުގެ ވާހަކަ. ހަމަ ކޮބާތޯ އެ މަސައްކަތުގެ ދަށުން ކުރިއަށްދާ ކަންކަމަކީ؟ އުތުރު ތިލަފަޅު އެ ހަމަ ޕްލޭންގަ، ޕްލޭނެކޭ ނޫން ހަމަ ޑިވެލޮޕްމަންޓް، މި މަސައްކަތް ވަރަށް މުހިއްމު ތަނެއް އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަސް ފާހަގަކުރިން. މިހާރު ގިރާވަރު ފަޅު ހިއްކުމުގެ މަސައްކަތް އެ ކުރަނީ. ގިރާވަރު ފަޅުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ނިންމާލާފަ އަޅުގަނޑުމެން ޔޫޓީއެފް ހިއްކުމުގެ މަސައްކަތް ފަށާނަން. އުތުރު ތިލަފަޅުގެ މަސައްކަތް. އުތުރު ތިލަފަޅުގަ ވެސް ހަމަ މި ޓައުންޝިޕެއް އަންނާނެ، މީހުން ދިރިއުޅޭ އާބާދީއެއް އަންނާނެ. އަދި އޭގެ އިތުރަށް އިންޑަސްޓްރިއަލް މަސައްކަތްތަކަށް ޖާގަ އޮންނާނެ. އަދި މި ހޯޕް އައިލެންޑްގެ ޕްރޮޖެކްޓް ވެސް އެބައޮތް. އެ މުޅި ޔޫޓީއެފްގެ ތެރޭގަ އެބައާދޭ، މި ބައިވަރު ކަންތައްތައް. މިހާރު މި އަސްކަރީ މަރުކަޒެއް ވެސް އެބައޮވޭ. އެ މި ހުރިހާ ކަމެއް ހިމެނޭ ތަނެއް. ހަމަ ގިރާވަރު ފަޅު ހިއްކާ ނިމިގެން އަޅުގަނޑުމެން ޔޫޓީއެފް މަސައްކަތް ފަށާނީ. ޕްލޭނެއް ހައުސިން ޕްލޭނެއް ވީމަ މި ޕްލޭނާ އެއްގޮތަށް މަސައްކަތްތައް ގެންދެވޭނެ. އާދެ، އާދެ، ޕްލޭނާ އެއްގޮތަށް މިހާރު އަޅުގަނޑުމެން ޔޫޓީއެފް މާފުކުރައްވާ ގިރާވަރު ފަޅު ހިއްކާ ނިމުނީމަ މި ދެންނެވި ގޮތަށް އެތަނަށް ދާނީ. ދެން އޭގެ އިތުރަށް މި ރަސްމާލެ ހިއްކުމުގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ބާރަށް ހިނގަނީ. ހުޅުމާލެ ފޭސް ތިނެއް އޮތީ ހިއްކާފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ސަރަހައްދުގެ ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް އެބަދޭ. އާދެ، އެތެރެފުށް އެމްވީ. މިލްޒަމް އެތެރެފުށް. އަޅުގަނޑު ސުވާލަކީ މިހާރު މެދުއިރުމަތީގަ ހަމަނުޖެހުން ހިނގަމުންދާ ގައުމުތަކަށް ކިތައް ދިވެހިން އެބަ ތިބިތޯ؟ ދެން، އެ ދިވެހިން ރައްކާތެރިކަމާއެކު ގައުމުން ބޭރުކުރަންޖެހޭ ފަދަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، ސަރުކާރުން އަމަލުކުރާނެ ޕްލޭނެއް އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑު މި ގެންދަނީ އަޅުގަނޑުމެންގެ އެމްބަސީތަކާ އަދި ގައުމުތަކުގެ ސަރުކާރުތަކާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން ކޮންޓެކްޓް ވެފަ ހުރިހާ ދިވެހިންނާ ތިބި. އަޅުގަނޑު އަތުގަ އަދަދު ނެތް އިނގޭތޯ، މީ ކިތައް ދިވެހިންތޯ ތިބޭ. އެހެންނަމަވެސް އެއީ ހަމަ ބަލާލެވޭނެ އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު ފޮރިން މިނިސްޓްރީއަށް ދަންނަވާނަން ތިބޭފުޅުންނާ ހިއްސާ ކުރެވުމުގެ މައުލޫމާތު. އެކަމަކު އެބޭފުޅުންނާ އެ ރައްޔިތުންނާ ވަނީ ކޮންޓެކްޓް ވެފަ. އަޅުގަނޑުމެންގެ އެމްބަސީ ހުރޭ ޔޫއޭއީގަ ވެސް ދެއްތޯ، މީ ގަތަރުގަ ވެސް އެބަހުރި. އެހެންވީމަ، ކަންތައްތައް ވަރަށް ރަނގަޅަށް ބަލަމުން މިދަނީ. އަދި ވޯސްޓް ކޭސްގަ ކަންތައް ކުރާނެ ގޮތް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަޖައްސާނަން. ސުވާލަކީ، އަނެއް މި ހަމަނުޖެހުމުގެ ސަބަބުން ރާއްޖެ ގޯސް ހާލަތަކަށް ވެއްޓިއްޖެ ނަމަ، މި ސަރުކާރުގެ އޮތް މާލީ ޕްލޭނަކީ ކޮބާތޯއާ ދެން ހަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅު އަޅަން ޖެހިދާނެތޯ؟ އަދި އެ ހިސާބަކަށް ނުދޭ، އަދި ގަބޫލެއް ވެސް ނުކުރަން، ދާނެ. އެކަމް ވޯސްޓް ކޭސް އަޅުގަނޑު ޖެހޭނެ ތައްޔާރުވާން. އަޅުގަނޑު ކުރިން ދަންނަވާލިން ރިޒާވް، ގްރޮސް ރިޒާވް ހުރި އަދަދު ވެސް، އަދި ޔޫސަބަލް ރިޒާވް ހުރި އަދަދު ވެސް، އަދި ސުކޫކް ޕޭމަންޓަށް ފައިސާ ނަގާފަ، މިއަދު ޕޭ ކުރަން ޖެހުނަސް ފައިސާ ނަގާފަ ވެސް 150 މިލިއަން ޑޮލަރު އެބަހުރި ކަމަށް. ދެން ވަރަށް ހެލްދީކޮށް އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދު އޮތީ މިވަގުތު. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކަންބޮޑުވުމެއް ނެތް އަދި. އެހެންނަމަވެސް އަޅުގަނޑު ވޯސްޓް ކޭސްއަށް ވެސް ތައްޔާރުވަމުން މިދަނީ. ޗެނަލް 13. އައްސަލާމު ޢަލައިކުމް ރައީސް. ރަމަޟާން މުބާރަކް އިނގޭތޯ. ރައީސް އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން. 10 ގަޑި ތިނެއްގަ ފެށުނީ، އެހެންވީމަ 11 ގަޑި ތިނެއްގަ ނިންމާލާނަން. މިހާރު 10 ގަޑި 55. ރައީސް، މީ ހަމަ ފުރަތަމަ ކަމަކަށް މި ސުވާލެއް ނޫން. ރައީސް ދެން އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވީ ހަމަ ވަރަށް ގާތުން އަޅުގަނޑުމެންނާ ބައްދަލު ކުރައްވާނެ ކަމަށް. ނަމަވެސް އަށް މަސް ދުވަސް ފަހުން ތި ބައްދަލު ކުރެއްވީ. މިހާރު ވަރަކަށް ގާތްވާނެ. ކުރިން އޮތްތާ ހަފްތާއަކަށް އެއްދުވަހު. ރައީސް ރަނގަޅު މި ސްޕޭސް ފަހަރެއްގަ ގާތްވެދާނެ. އެހެން ނަމަވެސް ހަމަ މި ވަރަށް ދިގުދެމިގެން މި ދިޔައީ ނޫސްވެރިންނާ ބައްދަލު ނުކުރައްވާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން ހަމަ އެކަހަލަ ގެޕެއް ނާންނާނެ ކަމަށް. ރައީސް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވާނެ ކަމަށް އިނގޭތޯ. އަދި އެއްގަޑިއިރު ވަރަށް މަދު މިހާ ދުވަސްކޮށްފަ ބާއްވާއިރު އިނގޭތޯ ރައީސް. އަޅުގަނޑު ހަމަ މި ކޮންމެ ހަފްތާއަކު ބައްދަލުވާނެ އިރާދަކުރެއްވިއްޔާ ބަންދު ދުވަހަކަށް ނުވަންޏާ ނޫނީ އަޅުގަނޑު ދަތުރެއްގަ އުޅެން ނުޖެހެންޏާ. ދެން ހަމަ ގަބޫލުކުރޭ އުޒުރު ހުންނާނެ އެކަހަލަ ކަމެއް ދިމާ ނުވަންޏާ ހަމަ އަޅުގަނޑު ހަފްތާއަކު އެއްދުވަހު ހޯމަ ދުވަހު ބައްދަލު ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ތެންކް ޔޫ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ ރައީސް ފާހަގަކުރައްވައިފި މި ލޯން ދެއްތޯ އޭޕްރީލްގެ ލޯން ދައްކަން ހުރިހާ ކަމެއް ހަމަޖެހިފަ އޮތް ވާހަކަ. މި 400 މިލިއަން ޑޮލަރުގެ ލޯނު ދައްކަން ސަރުކާރުން ގެންގުޅޭ 500 މިލިއަން. އޯކޭ. 500 މިލިއަންގެ ލޯނު ދައްކަން ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތަކީ ބޮޑު އިންޓްރެސްޓް ރޭޓްގަ ބީއެމްއެލުން މި ލޯނު ނަގައިގެން އަދި ކުޑަ އިންޓްރެސްޓްގަ ބީއެމްއެލުން ސަރުކާރަށް ލޯނު ދިނުން ކަމުގެ އަޑުތައް އަރާފަ އެބަހުރި. ކޮބައިތޯ އޭގެ ހަގީގަތަކީ؟ ލޯނު ނަގާތޯ ނުނަގާތޯ؟ ދެން ހަމަ މިއާ ގުޅުންހުރި ސުވާލެއްވީމަ، މި ކާގިލްސްގެ މި ޑީލްގެ ވާހަކައެއްވެސް މި އެބަ އަޑުތައް ފެތުރިފަވޭ. ކޮބައިތޯ އޭގެ އިންޓްރެސްޓް ރޭޓަކީ؟ މި އަޅުގަނޑުމެންނެއް މި ބީއެމްއެލުންނެއް ލޯން ނަގައިގެން ދައްކާކަށް ނޫން. މިކަހަލަ އެއްވެސް ޕްލޭނެއް ކޮށްފައެއް ވެސް ނޯންނާނެ. އަޅުގަނޑު ދެންމެ މި ދަންނަވާލީ މިހާރު އެސްޑީއެފްގަ ޖަމާވެފަ ހުރި ވަރާ، ޔޫޒަބަލް ރިޒާވްގަ ޖަމާވެފަ ހުރި ވަރާ، ދެ އަދަދު ދަންނަވައިފިން. މި ދެ އަދަދު އެއްކޮށްލީމަ 650 މިލިއަން ޑޮލަރު ގިނައިން މިހާރު އެބަހުއްޓޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް އެބަހުރި ހުށަހަޅާފަ އެކި ފަރާތްތަކުން ލޯނު ދޭން ނަގަން. މި އެކަމް އިންޓްރެސްޓް ރޭޓު އަޅުގަނޑުމެން ބަލާނެ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން، މިހާތަނަކަށް ނޯންނާނެ މި ކުރީގެ އެކި ފަހަރު މަތިން ނަގާފަ ހުރި ކަހަލަ ބޮޑެތި އިންޓްރެސްޓް ރޭޓުގަ ލޯން ނަގާފައެއް ވެސް މިހާތަނަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން ވީހާވެސް ރަނގަޅަކަށް އެ މިންގަނޑު ހިފެހެއްޓޭތޯ ބަލަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނެގޯސިއޭޝަންސް އެބަ ކުރިއަށް ގެންދަން. ނެގޯސިއޭޝަންސް އެކި ފަރާތްތަކަށް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެއްވެސް ވިސްނުމެއް ނެތް ބޮޑު އިންޓްރެސްޓް ރޭޓަކަށް ދާކަށެއް އިނގޭތޯ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ނެގޯސިއޭޝަންސް ގިނަ ދުވަސް ވަނީވެސް އެހެންވެގެން އަޅުގަނޑު ބޭނުންވަނީ ހަމަ މިދެންނެވި މިންގަނޑު ހިފަހައްޓަން. ޑަބަލް ޑިޖިޓަށް ނާރާ ވޭތޯ މަސައްކަތް ކުރަމުން އިނގޭތޯ. އާދެ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ ހަމަ މި މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅުންހުރި ސުވާލެއް. ދެން ރައީސް ފާހަގަކުރެއްވީ މި ރައީސް ކުށްވެރިކުރަމޭ ހަމަ ހުރިހާ ދިމާލަކުން މި ދެމުންދާ ހަމަލާތައް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ޕްރެސް ފެށުނު ގަޑީގަ ރައީސަށް ވިދާޅުވެވުނީ ހަމައެކަނި އީރާނުން ދޭ ހަމަލާތަކާ ގުޅިގެން އެ ހަމަލާތައް ކުށްވެރިކޮށް ރައީސް އަރަބި ގައުމުތަކަށް ޔޫއޭއީއަށް ދެން އަދި ހަމަ ލިސްޓެއް ވިދާޅުވި. އެހެންނަމަވެސް އީރާނަށް ގުޅައިގެން ވާހަކަ ދައްކާ ވާހަކައެއް ނެތް. އެހެންވީމަ ރައީސް އީރާން ތަފާތު ކުރަނީތޯ؟ ދެން މި ޚާމަނާއީ އަވަހާރަވެގެން ތައުޒިޔާ ނުކިޔާ މިހާ ދިގުދެމިގެން މިދަނީ ކީއްވެގެންތޯ؟ މި ދެން ރައީސް އެބަ ވިދާޅުވޭ މި ދިވެހި ރައްޔިތުން ތިބީ މިވެނި ގައުމުތަކަކާ އެއްކޮށް ކަމަށް މި އަނެއް ދިވެހި ސަރުކާރުން ގުޅާފަ އެބަ ބުނަމޭ. ރައީސަށް ކިހިނެއްތޯ ދިވެހި ރައްޔިތުންގެ ފަރާތުން ސްޓޭންޑް ނެގޭނެ ނޫން؟ ރައީސްގެ ސްޓޭންޑްތޯ ރައީސް ތި ވިދާޅުވަނީ؟ އަޅުގަނޑު ރައްޔިތުން ހޮވާފަ ހުރި މީހެއް ވީމަ އަޅުގަނޑު ރައްޔިތުންގެ ސްޓޭންޑް ނެގޭނެއްނު. މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވޯޓު ދިނީ. ދެން މެޖޯރިޓީ ވޯޓު ލިބިގެން އަންނަނީ މަގާމަށް. އެހެން ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ވާހަކަ ދައްކާނީ. ދެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ވާހަކަ ދައްކާނީ ދާއިރާގެ މެމްބަރުންގެ ފަރާތުން އެއީ ހޮވާފަ ހުރީމަ. ދެން މުޅި ރާއްޖޭގެ ރައްޔިތުން ވޯޓުލާ ގޮތަށް ގާނޫނުއަސާސީ މި އިންނަނީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް. ދެން އަޅުގަނޑެއްނު ވާހަކަ ދައްކާނީ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން. ދެން ކާކުތޯ ދެން ވާހަކަ ދައްކާނީ؟ އެކަމް ރައީސް ހަމަ ތަފާތު ވެދާނެ ދެއްތޯ؟ ކަންކަމުގަ ހަމަ ރައްޔިތުން ތަފާތެއް ނުވާނުންތޯ ދެއްތޯ؟ ނޫން، ރައީސް ހަމަ ގަބޫލުފުޅު ކުރައްވާ. އީރާނުން ވެސް ހަމަލާ ދިނުން ގޯސް، ކުށްވެރި ކުރަން. އަޅުގަނޑު ފަހުން ދަންނަވާލިން ދެއްތޯ؟ އިޒްރޭލުން ހަމަލާ ދިނުން ގޯސް. އިޒްރޭލުން އެއީ ހަމަ އަޅުގަނޑު ވަރަށް ހަރުކަށިކޮށް ދަންނަވަން މިދަނީ. އެއީ ޓެރަރިސްޓު ގައުމެއް ދެއްތޯ؟ މި ފަލަސްތީނު އެދަނީ ސުންނާފަތި ކުރަމުން. ދެން އަނެއް އެމެރިކާއިން ވެސް އެދޭ ހަމަލާ ގޯސް، ހަމަ ހުރިހާ ފަރާތަކުން ގޯސް. އެއްވެސް ފަރާތަކުން އެ ކުރަނީ ރަނގަޅު ކަމެއް ނޫން. ސަރުކާރުގެ އުސޫލުން، ސަރުކާރުން ހަމަ މިދެންނެވިހެން އަރަބި އިސްލާމީ ގައުމުތައް އެއް ބްލޮކެއް ގޮތުގަ ވޯކް ކުރަމުން ދާނެ. އާދެ، މިހާރު ގަޑިން 11، އެހެންވީމަ 3 މިނެޓް އިނީ މިހާރު ރާއްޖެ ޓީވީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޝައްޔާން ރާއްޖެ ޓީވީ. ރައީސް، މި މެދުއިރުމަތީގެ ހަނގުރާމައާ ގުޅޭ ގޮތުން ރައީސް ފާހަގަކޮށްފި އެއްވެސް މީހަކު މަރުވުމަކީ ވަރަށް ބޮޑު ހިތާމައެކޭ، ހަމަ ކަންބޮޑުވާ ކަމެކޭ. ސާފުކޮށް ރައީސަށް ވިދާޅުވާން ކެރޭނެތޯ އީރާންގެ ރޫހާނީ ލީޑަރު ޚާމަނާއީ އަވަހާރަކޮށްލަން އެމެރިކާއިން ދިން ހަމަލާއެއްގަ ޚާމަނާއީ އަވަހާރަ ކޮށްލި ކޮށްލުން ކުށްވެރިކުރަން؟ ސާފުކޮށް، ސާފު އިބާރާތުން ރައީސަށް ވިދާޅުވާން ކެރޭނެތޯ އެ ކުށްވެރިކުރަމޭ؟ މި ދަންނަވަނީ. ޚާމަނާއީ އަވަހާރަކޮށްލަން ދިން ހަމަލާ ކުށްވެރިކުރަން ކެރޭނެ. އެހެން ރައީސަށް ވިދާޅުވާން ކެރޭނެތޯ؟ ޔެސް އޯ ނޯ؟ އަޅުގަނޑަށް ކިޔަން ނުކެރެންވީ. ވިދާޅުވަން ބޭނުންތޯ؟ ސާފުކޮށް ނޫންތޯ މި ދަންނަވަނީ. އެހެންވީމަ ސުވާލެއް އޮތީ. ނޫން، އަޅުގަނޑު މި ދެންނެވީ ޚާމަނާއީ އަވަހާރަކޮށްލި ވާހަކަ ކުށްވެރިކުރަން ކެރޭނެތޯއޭ ރައީސަށް ސާފު އިބާރާތުން. އަޅުގަނޑު ތިޔަ ޖަވާބު ދީފިން. ދެވަނަ ސުވާލު. ދެން ދެވަނަ ސުވާލަކީ، އެއާ ގުޅިގެން އަދި އިތުރު ސުވާލެއް، މި ޚާމަނާއީ އަވަހާރަވުމުގެ ހިތާމައިގަ އުސޫލު ހެދިފަ އެބައޮތް، އުސޫލު ހެދިފަ އޮތީމަ ކޮންމެ ފަހަރަކުވެސް ރާއްޖޭން ދިދަ ބައިދަނޑިއަށް ތިރިކުރަނީ. މިފަހަރު ރާއްޖޭގެ ދިދަ ބައިދަނޑިއަށް ތިރި ކުރާނަންތޯ ނުކުރާނަންތޯ؟ ޔެސް އޯ ނޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްވަރާ ކޮށްފަ އެގޮތެއް ނިންމާނެ. ކޮން ގޮތެއްތޯ؟ އަރަބި އިސްލާމީ ގައުމުތައް އެއް ބްލޮކެއް ގޮތުގަ މަސައްކަތް ކުރަމުން ދަނީ. ދެން ރައީސް، ދެވަނަ ސުވާލަކީ މި، އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ މި ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކޮށް އަދި އެކުދިންގެ ބަރަހަނާ މަންޒަރު ވީޑިއޯކޮށް ނުފޫޒުގަދަ މީހުންނަށް އެކުދިން ވިއްކި އެޕްސްޓީނާ ރައީސްގެ ކުރީގެ އެޑްވައިޒަރު ރައީސް ވަހީދާ ގުޅުންތަކެއް އޮތްކަމަށް އެމެރިކާގެ ސްޓޭޓު ޑިޕާޓްމަންޓުން ނެރުނު ފައިލްތަކުގަ އެބަވޭ ހާމަވެފަ. އެކަމަކު އެއްވެސް ފިޔަވަޅެއް ނާޅާ ވަރަށް ގިނަ ވަގުތު ހޭދަވެގެން ދިޔަ ފަހުން ރައީސް ވަހީދު އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވީ. ކީއްވެގެންތޯ އިސްތިއުފާ ދެއްވަން ފުރުސަތު ދިނީ ކީއްވެގެންތޯ؟ ނުދީ ރައީސް ވަހީދު މަގާމުން ވަކި ނުކުރެއްވީ ކީއްވެގެންތޯ؟ އަދި އެ މައްސަލާގަ މި ދިވެހި ސަރުކާރުން އެ މައްސަލަ ތަހުގީގު ނުކުރަނީ ކީއްތޯ؟ ނުވަތަ ތަހުގީގު ކުރުމަށް ފުލުހުންނަށް ނާންގަވަނީ ކީއްވެގެންތޯ؟ ރައީސް ވަހީދާ މެދު އެއްވެސް ފިޔަވަޅެއް މިއަދާ ހަމަޔަށް ނޭޅި އޮތީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް ތިކަން އިނގުނު ހިސާބުން އަޅުގަނޑު ރައީސް ވަހީދަށް ދެންނެވީ އިސްތިއުފާ ދިނުމަށް. އެހެން ރައީސް ވަހީދު އިސްތިއުފާ ދެއްވި. އާދެ، މިހާރު ގަޑިން 11 ގަޑި 2. ސަން އޮންލައިން. އައްސަލާމު ޢަލައިކުމް ރައީސް، ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް ރަމަޟާން މުބާރަކް. ދެން ވަގުތު ނެތީމަޔާ އެކީގަ އަޅުގަނޑު ހަމަ ސުވާލުތައް ވަރަށް ކުރުކޮށް ގެންދާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިހާރު މެދުއިރުމަތީގެ މި ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް މި ދިމާވެދާނެ އެއްވެސް މި ކަންކަން ހައްލުކުރުމަށް ސަރުކާރުން މިހާރު އަޅަނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ މިހާރު ތީގެ ޖަވާބު އަޅުގަނޑު ހިތުން ވަރަށް ތަފްސީލްކޮށް ދީފިން. އެހެންވީމަ އަޅުގަނޑު އެންމެ ރަނގަޅުތޯ ރިޕީޓް ނުކުރިޔަސް ހަމަ ވަރަށް ތަފްސީލްކޮށް ދީފިން. އާދެ. ދެން މި މޮރިޝަސްއާ ރާއްޖެއާ ސިޔާސީ ގުޅުން ކަނޑާލި މައްސަލައިގަ މިހާރު މިކަމުގަ ސަރުކާރު އަދި އަނެއް ރައީސް ވެސް ހަމަ ހިމޭނުން އޮންނަވާތަން އަދި ފެންނަނީ ސަރުކާރުން އެއްވެސް ބަހެއް ނުބުނާތަން. އެހެންވީމަ މިކަމާ ގުޅިގެން ސަރުކާރުގެ ބަހަކީ ކޮބައިތޯ؟ ދެން ރައީސް ވެރިކަމަށް ވަޑައިގަންނަވަމުން ވެސް ހަމަ މި ވަޑައިގެންނެވި ވައުދެއް ކަންނޭނގެ ދެއްތޯ މި ކަނޑުގެ ސަރަހައްދު ރާއްޖެއިން ހޯދުމަކީ ދެއްތޯ. އެހެންވީމަ މިހާރު ކަނޑުގެ ސަރަހައްދު މި ރާއްޖެއިން ހޯދުމަށްޓަކާ މި އަޅަމުންދާ ފިޔަވަޅަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް ރަނގަޅު. އެހެން ފަހު ސުވާލު ދެން ގަޑި ސަމީމް އެއްކޮށް ޖަވާބު ދީފަ ނިންމާލާނީ އިނގޭތޯ. މި ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ކަނޑުގެ ސަރަހައްދު ހޯދުމަށް މަސައްކަތް ރިޔާސީ ބަޔާނުގަ ދެންނެވިން، މިހާރު ގޮސްފަވާ ހިސާބު އިނގޭތޯ. މިހާރު އެކަމާ ގުޅޭ ގޮތުން އެޓާނީ ޖެނެރަލް އޮފީހުން، އަޅުގަނޑުގެ މިނިސްޓްރީއަލް ކޮމިޓީ ވެސް މިކަމުގަ އޮވޭ އިނގޭތޯ. ކެބިނެޓުން ނަގާފަ ކޮމިޓީއާއެކީގަ ގެންދަނީ މަސައްކަތްތައް ކުރަމުން، މި އިރާދަކުރެއްވިއްޔާ މިކަމާ ގުޅޭ މައްސަލަ އަޅުގަނޑުމެން ހުށަހަޅަންޖެހޭ ފަރާތްތަކަށް ހުށަހަޅާނަން. ބޭރުގެ ފަންނީ މާހިރުން ސައުންނާއެކީ މަސައްކަތް ކުރޭ މިކަމުގަ އިނގޭތޯ. ދެން މޮރިޝަސްއުން ނިންމި ނިންމުން. މޮރިޝަސްއުން ރާއްޖެއާ ސިޔާސީ ގުޅުން ކަނޑާލުމަކީ ވަރަށް ތާކުންތާކު ނުޖެހޭ، ވަރަށް އިމެޗުއަ، ނައިވް ނިންމުމެއް. އެ ނިންމުން އެހެން ނިންމުމަކުންނެއް ހަގީގަތް ބަދަލެއް ނުވޭ. ރާއްޖެއާ ސިޔާސީ ގުޅުން ކަނޑާލިޔަސް މޮރިޝަސްއަކަށް ހައްގު ނޫން ތަނެއް މޮރިޝަސްއަކަށް ހައްގެއް ނުވާނެ. އެއްވެސް ގައުމަކަށް މި ޗާގޯސް ހަވާލު ކުރާ ކަމަށް ވަންޏާ، ހަވާލު ކުރަން ޖެހޭނީ އެތަނުގެ ހައްގުވެރި ފަރާތް ދިވެހިރާއްޖެއަށް. އެހެންވެ، އެ ފެކްޓް ބަދަލެއް ނުވާނެ ގައުމަކުން މި ގައުމާ ގުޅުން ކަނޑާލުމަކުންނެއް. މަޝްވަރާ ކުރުމެއް ނެތި އަމިއްލަފުޅަށް ނިންމުމެއް ނިންމި ވަރަށް ނައިވް، ވަރަށް އިމެޗުއަ. ރާއްޖޭގެ ސްޓޭންޑް ބަދަލެއް ނުވާނެ. ރާއްޖެ ކުރިއަށް ދާނީ މޯލްޑިވްސް ފަސްޓް ޕޮލިސީއާ އެކީގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ، ނޫސްވެރިން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަންނަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ހަމަ އަނެއްކާވެސް މި އުސޫލުގެ މަތިން ފުރުސަތު ދެމުން ދާނަން. ރަމަޟާން މަހުގެ ހެޔޮ ތަހުނިޔާ، ހެޔޮ ދުޢާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ދަންނަވަން. އުސޫލެއް އޮތީ އިޢުލާން ކޮށްފައި، އުސޫލުގަ އޮންނާނެ ވަގުތު ހަމަވީމަ، ވަގުތު ހަމަވީމަ، ވަގުތު ހަމަވީމަ މި ފުރުސަތު ނެތް ފަރާތްތަކަށް ދެން އަންނަ ދުވަހު ފުރުސަތު ލިބޭނެ. އިނގޭތޯ؟ މިދިޔަ އަހަރު އަޅުގަނޑު ހުރިން ތިބޭފުޅުން. އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަރ.